ইয়া আল্লাহ, আমার বাচ্চাগুর তো বেমার, টেকা পয়সা নাই, একটা নাপা সিরাপ আইনা খাওয়াইছিলাম, অখন তো আর ডাক্তারও দেখাইতাম পারলাম না, যাইতামও পারলাম না ডাক্তারও লইয়া। অখন আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, টেকা পয়সা নাই রে বা আল্লাহ, আমি ডাক্তার দেখাইতাম পারলাম না রে বা আল্লাহ। ইয়া আল্লাহ, ও আল্লাহ রে বা, ও আল্লাহ, আমি কিতা করতাম রে বা আল্লাহ, তুমি কই গেলা রে বা? দেখো, টেকা পয়সার ব্যবস্থা করো গিয়া, বুড়ি খুব বেমার, ডাক্তারও লইয়া যাইতাম অইবো না নি? আমি কই যাইতাম? আইজ 3 দিন ধরি কাম কাজ নাই, কই থাকি গিয়া টেকা পাইতাম? আইজ 5 দিন ধরি বাচ্চা এগু বেমার, বাচ্চা এগু কিতা বেলা যাইতো নি? তাড়াতাড়ি যাও, বাড়াইয়া গিয়া যেছাখান থাকি টেকা মিলাইয়া লইয়া আও, আর না করাত আলী ভাইয়ে তো সাহায্য করইন, তানর গেছে যাও, তাইন তো বরাবর দেইন সাহায্য আমরারে, বিপদ আপদ পড়লে। করাত আলী ভাইয়ে সব সময় আমরারে সাহায্য করইন, অখন গিয়া কিলা কইতাম, শরম করে। বাচ্চা এগু কিতা বেলা যাইতো নি? তো যেছাখান থাকি গিয়া টেকা পয়সা মিলাইয়া লইয়া আইতা। আচ্ছা, আমি যাইরাম, দেখি তুন গিয়া কুনু গাড়িতে টেকা পয়সা পাই নি। তাড়াতাড়ি যাও, দ্রুত যাইও আর দ্রুত আইও গিয়া। ইয়া আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আমার বাচ্চাগুতার বেমারখান তো তুমি কমাইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আল্লাহ, তুমি সাহায্য করো রে বা আল্লাহ। আসসালামু আলাইকুম। আলাইকুম আসসালাম। কিতারে ভাই, কই যাইতে? ও ভাইসাব, আমি তুমার গেছে বারইছি রে, আমার ফুরিগুতা বেমার ও ভাইসাব। ফুরি বেমার তে আমি কিতা করতাম বে? ও ভাইসাব, ফুরিগুতা বেশি বেমার, ফুরির মায়েগুতা কান্দাকাটি করে রে বা। একটা টেকা পয়সা নাই রে ভাইসাব, তুমার গেছে বারইছিলাম। আমার গেছে তো পয়সা কড়ি নাই রে ভাই, আমারে যেন তুই হুনাইরে আইয়া। হুনো ভাইসাব নু রে, আমার ফুরিগুতা লইয়া বড় বিপদর মাঝে পড়ছি রে, হুনো ভাইসাব নু, আমার ফুরিগুতা বেমার, আমার ফুরির মায়েগুতা কান্দে রে, হুনো ভাইসাব নু রে, তুমার 500 টেকা দিলাম রে ভাই। দূর বেটা, হর, টেকা পয়সা নাই, হুনস না নি? কি হর, হরিয়া পথ দে। মেম্বার, ইগু মানুষ রে বা, উঠ, উঠ, উঠ ভাই, উঠ, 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 উঠ। এক কাম কর, করাত আলী ভাই যাই যা বিকালে। আচ্ছা, দেখি কিতা করা যায়। মানুষটা বেশি বিপদি রে বা, কিছু সাহায্য করতে আসলে রে বা। তা 2 দিন পরে পরে ওটা, ও রেশন দিরাম, কার্ড দিরাম, চাউল দিরাম, ওটা দিরাম, ওটা দিরাম। আচ্ছা। তার বাদেও ইতার আয় পানি নাই, আর কত দিমু ইটা? মেম্বারে আমার লগে ই যে ব্যবহার করছইন, ইটা আল্লায় বিচার করবা। ইতারে দিতে দিতে জানর কাম শেষ। ও আল্লাহ রে বা, ও আল্লাহ, অখন আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমি টেকা পয়সা পাইতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, তুমার গেছে যাইতাম আছলাম, পাইলিছি, ভালা অইছে। কিতারে বাবা, কিতার লাগি যাইতে আছলে, কছাই? ইয়াল্লা রে ও চাচা, আমার ফুরিগুতা বেমার, তুমার গেছে যাইতাম আছলাম, 500টা টেকা খরচ দেও। ইয়াল্লা, আমি তোরে বাবা এখনকা পথ দিছি অনে রাস্তাত, অনে পয়সা উয়সা নাই, কালকে একবার সকালে আইস, দেখমুনে। ও চাচা, আমার ফুরি মরি যার গিয়া, আর কালকে টেকা দি কিতা করতাম রে চাচা। আচ্ছা রে ও চাচা, যাইরাম গি। আচ্ছা রে, বুঝলাম। রিফাত ভাই ঘরো নি? অয় বা, ঘরো। কে বা? তুমি নি বা? কিতা? ভাইসাব, তুমার গেছে আইছলাম আমি। আমার ফুরিগুতা বেমার, বুঝছো নি? টেকাও নাই, পয়সাও নাই, বুঝছো নি? 500টা টেকা খরচর লাগি আইছলাম ভাইসাব। ভাইরে, আইছো তো অনেক সময়, বুঝছো নি? ইদানিং তো বিদেশ থাকিও টেকা পয়সা আন না। আচ্ছা, উবাও, দেখি জানি কুনতা করতাম পারি নি, উবাও তুমি আইও। আল্লায় জানে কিতা দিবো আর কিতা যাইবো। দেখি, যাই দে। আয় না কেনে, অত দূর বাড়ি যা। কিতা ব্যাপার? নিলা কিতা? ধর রে বা, ঘরো 200টা টেকা আছলো খরচ, অউ চিন্তা লইয়া আপাতত দেখ আর কুনবায়দি পাস নি, ফুরিগুতার চিকিৎসা করা, বুঝছস নি? ভাইসাব, আল্লায় তুমার বালা করউক্কা। আর কাম কাজ পাইলে আপনার টেকা ফিরত দিলাইমু। আচ্ছা রে বা, যা তুই আগে তোর ফুড়িগুতার চিকিৎসা করা, বাদে মাতবে নে, যা, যা, দৌড়িয়া যা। জি আচ্ছা ভাইসাব। এ রিফাত, ঘরো নি বে? জি অয়, প্রতাপ আলী ভাইসাব নি? অয় বে, আইছলাম তো তোর গেছে এক দরকারে। তে অউ যে তোর আলী কত বেচা আছে নানি? জি অয়, জি অয়। অউ আলিগছিনতা যুদি আমারে দিলাইতে, আমারও খেতো কিছু টান মারি দিছে, অখানতা আমি ফুরাইলিলাম নে। আচ্ছা, তে ভাইসাব নিবাগি নে? তে টেকা উকা কিতা দেওয়া লাগবো? ভাইসাব, আত তো খালি, বুঝছইন নি? কিছুক্ষণ আগে তো সাইফুর আইছলা, ফুরির নাকি বেমার, অগুরে দিলাইছলাম, বুঝছইন নি? অখন থুড়া দিলে তো ভালা অইলো নে। এ সাইফুলর ফুরির কিতা অইছে? আর কইন না ভাইসাব, সাইফুলর ফুরির মনে অয় বেশি বেমার, বুঝছইন নি? তো ভাই, আয় দেখিয়া আই সাইফুলর ফুরিগুতারে। ইতা গরিব মানুষ, আমরা যুদি দেখি না, তে কে আর দেখবো? আয়, ও ভাই, আয়। আয়, ভাইসাব। এ, কিতা অইছে রে তোর ফুরির? ইয়া আল্লাহ রে ভাই, আর কইও না, আমার ফুরিগুতা যে বেমার, আইজ পাঁচটা দিন ধরি রে ভাই, ঔষধ ডাক্তরিও করাইতাম পারলাম না, একজরা ঔষধ আইনা খাওয়াইতাম পারলাম না। একটা নাপা সিরাপ আইনা খাওয়াইছি আইজ 5 দিন আগে, এবতরি ফুরিগুতার কমতি নাই বেমারর। এ, আমি তো সব সময় তুমরারে সাহায্য সহযোগিতা কইরা থাকি। আইজ 5 দিন ধরি ফুরি বেমার, ই ফুরির লাগি আমার গেছে যাইতে পারে না, আমি তো কিছু টেকা পয়সা দিলে অইলো ডাক্তরি করাইতে পারলায় না, ই ফুরিগুতারে কষ্ট দিরায় কেনে বে? ই আজাবর মাঝে আবার তা বাচ্চাগুতারে কেনে রাখছো, হ্যাঁ? ভাইসাব, তাইন শরমাইয়া আপনার গেছে যাইরা না, আপনে তো বরাবর সাহায্য সহযোগিতা করো। হে গেল কই? তাইন অবায়দি বারইয়া গেছইন টেকার লাগি। আচ্ছা, তে ধর এক কাম কর, অউ 500 টেকা নে, নিয়া আর অউ ফুরিরে তুমরা ডাক্তরো লইয়া যাও। আচ্ছা রে ভাইসাব, তুমার ঋণ পুষতাম পারতাম না রে ভাইসাব কুনুদিনও। এ, আমি করাত আলী থাকতে তুমরার চিন্তা কিতার, হ্যাঁ? আমি তো আছি অউ। ভাইসাব, 500 টেকা তো ডাক্তররও বিজি যাইবো, কিতার ঔষধ আনমু কিতা দিয়া? বিশ্বনাথ গিয়া ডাক্তার কাজী মাইনুল ইসলাম ভাইর গেছে আমি করাত আলীর নাম গিয়া কইও, তাইন বিজি টুজিত রাখতা নায়, আমি ফোন দিয়া কইমু নে তানরে, তাইন ঔষধ লেখিয়া দিবা, আর অউ 500 টেকা দি তুমি ঔষধ কিনা লইয়া আইও। আর হে কই দেখো, তারে তুকাইয়া আনো, আইনা তাড়াতাড়ি বারো। আচ্ছা, ভাইসাব, আল্লাহ আপনারে বাঁচাইয়া রাখউক্কা। আসসালামু আলাইকুম। ইয়া আল্লাহ, করাত আলী ভাইসাব নি? ভালা আছইন? ওয়ালাইকুম সালাম। আর করাত আলী ভাইসাব তুকাইও না, অউ ফুরিরে লইয়া তাড়াতাড়ি ডাক্তরো যা, ফুরিও ফুরিয়ে চিকিৎসা করি দাও, টেকা 500 দিছি। আর ডাক্তরো বিজি টুজিত লাগতো না, আমি ফোন দি কইয়া দিরাম, যা। জি, বুঝলি, যা। যা, অউ বারো। হ্যালো, আসসালামু আলাইকুম। আমি সিলেটর করাত আলী কইরাম ভাইসাব। অউ এগু গরিব মানুষ খুব বিপদর মাঝে পড়ছে, আমি আপনার গেছে পাঠাইয়া দিছি। তে একটু কষ্ট করি রুগীটারে দেখিয়া দিন যান, বিজি টুজিত রাখইন না যান। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, খুশি অই গেছি, খুশি অই গেছি। জি আচ্ছা, জি আচ্ছা। আপনার মতো ডাক্তার যেন আমরার সিলেটর ঘরে ঘরে অয়। জি ভাইসাব, জি, জি, জি। জি, আলহামদুলিল্লাহ, খুশি অইছি। জি আচ্ছা ভাইসাব, জি আচ্ছা। ভালা ঔষধটা লেখিয়া দিন যান, আমিও কিছু টেকা পয়সা দিছি, আর আপনেও ভিজিটটা সাহায্য করি লাগি যান। আচ্ছা ভাইসাব, আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ভালা থাকো। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনারা ই যে কাহিনীটা দেখছইন, অবশ্য মর্মান্তিক একটা কাহিনী, আমরার হৃদয়ও কিছুটা অইলেও আঘাত করে। আমি সিলেটর করাত আলী, আমরার যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার আছইন, তারা প্রতিদিন ন্যূনতম 100-150 রুগী দেখইন। আমরা ট্যুর সিলেটর পক্ষ থাকি যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার চেম্বারো রুগী দেখরা, তারার গেছে আমরা একটা অনুরোধ করমু, তারা যেন ইরকম দরিদ্র অকলর লাগি ন্যূনতম প্রতিদিন প্রত্যেক ডাক্তারে পাঁচটা টিকিট বরাদ্দ রাখইন। অউ আবদারটুকু আপনারার গেছে আমরা করলাম। আপনারা বিবেক বিবেচনা কইরা আমরার আবদারটা আশা করি গ্রহণ করবা, অউ আশা ব্যক্ত কইরা আমরা বিদায় নিলাম। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগিয়া থাকে, তবে আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। বেশি বেশি ভিডিওটা শেয়ার দিবা, যাতে এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তাররার কানো আমরার মেসেজটা পৌঁছে। সবাই ভালা থাকুক্কা। আল্লাহ হাফিজ। গরিবর সংসার দেখবা। ফুয়া এগুতায় জন্মাইয়া থইয়া মরছে, আর আমারে বিপদি বানাইছে। ফুয়া এগে খালি আস্তা দিন খায়, কাম কাজ কিচ্ছু করে না, লেখাপড়াও করে না, স্কুলেও যায় না। কি জ্বালাত আল্লায় আমারে ফালাইছে? এ ফুয়া ভাই, যা বারা জ্বালা, এক জ্বালা লইয়া গিয়া। কত জ্বালা আল্লায় আমার লাগি রাখছইন। বেটা এগুইও ফুয়া ফুয়া কইরা মরি যায়, ফুয়া এগুই কিতা করে ইখান দেখে না। ইটা কিতা আনছো? ইটা তো মামা আনছো। মামা যা হয় কেন থাকি? আমার মা দেখতে ভালা না। ফুয়া এগুরে ইতা করলে কেনে? ফুয়া এগুরে আছাড় মারি ফালাইলে কেনে? ফুয়া এগু লাকড়ি আন্ড অই গেছে নি? আছাড় মারতাম না, তে কিতা করতাম? ফুয়া এগুরে লাকড়ির লাগি দিয়া পাঠাইছলাম, অউ তো কিতা লইয়া আইছে। এ ফুয়া এগু লাকড়ি আন্ড অই গেছে নি বে? দেখার নি তাইর হালত। আরে পুতরে, আয় গিয়া আল্লাহ, আল্লাহ, কোমর খানতা ভাঙ্গিল না কিতা রে বাবা রে। দেখো, কি জাত ফুয়া। এ ফুয়া এগে কান্দে কেনে বে? ফুয়া এগুরে একজরা ছইছি কি না ছইছি, অউ দেখো নানি ফেমাইলিছে, পড়াত বইয়া তিরিং বিরিং করে। মা মরা ফুয়াগুতারে অলাখান তুই অবস্থা করতে নি? থইয়া গেছলাম ওরে তোর কান্দাত। বারইয়া গেলেও গুতাগুতি আর বড় তারে। কুদা একটা দিছি, কান্দি দিছে। দেখো কিতা তোর ফুয়াক বাইয়া করে। দেখো তাইর হালত বে, দেখো এই। কিতা আর রে পুত, তোর মা নাই রে পুতরে। এই বেটে জ্বালাইয়া খাইবো রে পুত, জানি না বইছলাম না ইলা করে রে পুতরে। এ ফুয়া, ডাইল দি ভাত খা। খাইতাম নায়। ডাইল দি খা ভাত। খাইতাম না। কেনে খাইতে না? দাদি নু জবো করলিমু। জবো নু করলিমু, খাইলে। ভাত নু খাইলে আমরা জবো করলিমু। খা। খা। উবাইস, উবাইস। আজ তোরে জবো করতাম, উবাইস। ফুয়া এগে জ্বালাইয়া আংরা করলে, আর তাই মরছে, আর আমার লাগি বিপদ অইয়া গেছে। এ ফুয়া এগুরে মারলে কেনে বে? ইগে কিতা করছে? ই দৌড়ে কেনে ফুয়া এমনে দি? মারতাম না তে কিতা করতাম? ফুয়া এগে কিতা করে তুমি দেখরায় নি? ফুয়াগুতারে নিজর ফুয়ার মতন দেখতে, তুই যুদি ইতা করস ফুয়াগুতা ফালমু কিলা? কিতা বেটা, সাইফুল, ই তুমরার মাঝে ই জামাই বউয়ে ঝগড়া বিবাদ কেনে? আর মাইতো না ভাই, ঘরো আইয়া দেখো অবস্থানটা কিতা, দেখবায় রে ঘরো আইলে, আও ঘরো। ঘরো যাইতাম, যাইতাম, আও ভাই, ঘরো, বও আইয়া। কিতা রে ভাই, কছাইন, কিতা ঘটনা? ই তুমরা ই দরবার, মাইর ফসাদ বেঙ্গা করো, বরাবর হুনি। ইতা কিতা? আইজকে যাইতাম আরো কানো, অখন তুমরার ইতা হুনিয়া তো অখন উঠেও লাগলো। ভাই, মা মরা ফুয়াগুতার লগে যে আচরণ করের, বুক ধরাইবার মতো নায়, আপনারা এটুক দেখিয়া যাইবা নে তারে। অবস্থানটা কিতা? আমি কেনে যেন ঘর বাড়িত ঘরো আইলে মাইর করি, আপনারা দেখবা নে। বিস্তারিত আপনারা হুনবা নে, দেখবা নে, আমি কইমু। তো তুমার বউরে একটু ডাক দেও, আমরা বুঝি ঘটনা কিতা। এ দুস্তা কই বে? করাতালি বে ডাকরা। কিতা অইছে? কিতার লাগি? তারা আইছইন ডাকরা করাতালি বে কিতার লাই? বউ গো বইন, বুঝি যেন ঘটনাটা কিতা। যেলা পারো ভাইসাব, ওটা তার সমাধান দেউক্কা। ভাইসাব, বিষয়টা একটু বালাইলা বুঝিয়া তারা সমাধানটা দিয়া দেউক্কা। ইতা রেগুলার মাইর করাইতা, বুঝছইন নি? ও দেখি, আইছি তো একটা সমাধান করার লাগিউ। ফুয়া ইগু এমন শয়তান ভাইসাব, কুনতা কইতামও পারি না, জ্বালাইয়া পুড়াইয়া ফুয়া গিয়া আংরা করিলিলো, তাইন আইয়া গলাত ফাড়া মারি ধরিলাইন, কুনতা কইলেও। না লেখাত যায়, না পড়াত যায়, না কাম কাজ কিচ্ছু করে। আচ্ছা করাত আলী ভাই, অউ ফুয়া কাম কাজর যোগ্য অইগেছে নি, বাইচ্চা মানুষ, হে লেখাপড়ার যোগ্য, হে স্কুলো যাইতো। তাই বেটির কথাটা হুনউক্কা চাইন, হে কাম করবো কিলা বাড়িত? আমি গিয়া আনলেও বাড়িত লাগাই দে কামো, গিয়া আনলেও বাড়িত লাগাই দে কামো, কিওর স্কুলো অইতো আর কেউ কুয়াই কুনান অইতো? কউক্কা চাইন আপনারা, অউ বিচারটা আপনারা করউক্কা। ও ভাই দি হুনো গো বইন, বাইচ্চা কাইচ্চা আল্লায় সবরে দের। ই বাইচ্চা এতিম, আইজ যুদি ই বাইচ্চা তুমার গর্ভর অইতো, ইতা যেতা শয়তানি করের, এর থাকি আরো বেশি শয়তানি কিমান করলো নে। তো বাইচ্চাগুতারে যুদি তুমি মনো করিলাও যে না, ইগু আমার ফুয়া, সবতা শেষ অইযায়। কুনু এক সময় দেখবা এমনও অইতো পারে, তুমার পেটো আল্লায় হয়তো কিমান বাইচ্চা নাও দিতো পারে, অউ বাইচ্চায় তুমারে সারা জীবন খাওয়াইতো পারে, পিন্দাইতো পারে। অউ বাইচ্চাগুতারে নিজর বাইচ্চার মতো পালো, মানুষর মতো মানুষ করো, বড় করো, দেখবায় আল্লায় একদিন অউ বাইচ্চার গছ থাকিও তুমারে আল্লায় একদিন ফল দিবো। খবরদার রে বইন, পারে না, আমরার ভুল বুঝাবুঝির কারণে আল্লায় নিছইন গি, কিচ্ছু করার নাই। যার কারণে তুমি ই ঘরো আইছো, আইজ অউ ঘরর সংসার জুইড়া তুমি বইছো। যুদি এ বেটি থাকতো, হয়তো তুমি ই ঘরো আইলায় না নে, সংসার জুইড়া বইলায় না নে, আর বাইচ্চাগুতা হে বেটির বাইচ্চা হে বেটিউ পারলো নে। আইজ হে বেটি না থাকার কারণে ই বাইচ্চা পড়ছে তুমার উপরে। এখন তুমি আল্লার বায়দি চাইয়া, উপরেদি চাইলে দেখো আকাশটা নীল, আর নিচেদি চাইলে দেখো জমিনটা সবুজ। দুনিয়া দুই দিনর দুনিয়া কুন্তা নায়। দুই দিনর দুনিয়া আমরা রং তামশা কিতা উবা করমু। আল্লার মুখা চাইয়া দয়া কইরা বাইচ্চাগুতারে তুমি নিজর বাইচ্চা হিসাবে কুলো নেও, আর বাইচ্চাগুতারে পালো, মানুষর মতো মানুষ করো, আর বেঙ্গা ফসাদ ইতা ছাড়ো, ছাইড়া আর সুন্দরভাবে তুমরা চলো। আমরা সবে দোয়া করমু তুমাতানর লাগি, আল্লায় তুমাতানর বালা করতা। ভাইসাব, অতদিন আমি বুঝছিলাম না। আইজ থাকি আমি নিজর বাইচ্চার মতো তারে মানুষ করমু। আর আপনারা সবে আমারে মাফ কইরা দিন জানু, আল্লায়ও আমারে মাফ কইরা দিতা। আইজকে তুমার কথা হুইন্না গো বইন, মনটা ভরি গেছে। আল্লায় তুমার বালা করুক, তুমার লাগি দোয়া করি, আমরা সবে দোয়া করি। জি, জি। আর তানরে আইজকে স্বাগতম জানাইয়া আমরা একটা হাততালি দেওয়া যায়। জি, জি। আসসালামু আলাইকুম, প্রিয় দর্শক ভাইয়েরা। তো আমরার সমাজো অনেক সৎমা আছইন, সৎমারা আসলে ছোট ছোট বাইচ্চারার প্রতি অনেকেই অনেক খারাপ আচরণ করিয়া থাকইন। তো আমরা আসলে আমরার চউখর সামনে যে ঘটনাগুলা পড়ে, আমরা চেষ্টা করি অউ ঘটনাগুলা আপনারার সামনে তুলিয়া ধরার, যাতে অইন্য কেউ ইরকম ঘটনার সৃষ্টি না করে। অটাউ থাকে আমরার মেইন টার্গেট। আমরার অনুষ্ঠান যুদি আপনারার বালা লাগিয়া থাকে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। ইবার ইলেকশনো যেলাখান পারি, করাত আলী জিততেউ লাগবো। তুমি নি? তুমারে মানষে ভোট দিবো নি? এই, আমারে ভোট দিতো না, তে আর কারে দিতো? ই এলাকার মাঝে করাত আলীর উপরে দিয়ার মানুষ আছে নি? আচ্ছা, যেবলা পাস করো, এবলা কইবো যে পাস করছি। তুই কিতা আমারে ভোট দিতে নায় না কিতা? আমি তো একটা দিমু, আমি কিতা জানো তুমার 100টা দিয়া পাস করাইলিমু, আমি তো একটা দিমু। আমার এক ভোটে কিতা তুমি পাস না, আমি তোরে কিতা দিয়া বুঝাইতাম, ও তোর এক ভোটে পাস, তুই যাইবে পূব পাড়া, উত্তর পাড়া, দক্ষিণ পাড়া। ও, আমি তো যাই, যাই তো এরারে কই। প্রত্যেক দিনউ তো যাই। তুমি ইতা দেখো নি, খালি তো আমারে শত্রু ভাবো, আর খালি বাকি বুতে আমারে খালি সন্দেহ করো। আমারে তো আর চিনরায় না, আর চিনতাও না। না, তুমারে চিনতাম না। তুমি যে নে আমার সোনার টুকরা, তুমারে আমি বালা দেখি। ওই। ও ভাই, বুঝলি তো সোনা, গিয়া মানষর গেছে ভোট চাস নি না, না কইরাস, আমি তো বুঝতাম পারলাম না। হ্যাঁ রে, তুমি কিতা আমারে সন্দেহ করো নি, আমি তুমার লাগিয়া ভোট চাই না, আমি কিতা তুমার দুশমন নাকি যে তুমার লাগিয়া এক মিনিট, এইবার পাস করা লাগবো। দুইবার ফেল করছি, এইবার ফেল করলে কিন্তু খবর আছে। ও আচ্ছা, দেখি। বুঝছেন? এবার আমার পাস করা লাগবো, অবশ্য পাস করা লাগবো। ও, আই করতা নানি করবাই। এই, তুই কিতা আমার ঘরর শত্রু নি? না তো, আমি কিতা বালাউ তো কইলাম, বালা কইলে কিতা বাদ বুঝো না কিতা? তোর মাতে তো সন্দেহ আর, তুইও নি আমার কেনে সন্দেহ আর? কেন, আমি তো তুমার লাগি মানষর গেছে ভোট চাইলাম, আমিও তুমারে ভোট দিমু। পাস অইতে আমি চাই না নি তুমি পাস করতায়। দাদা। তোর লাগি তো এত মায়া করি। করো মায়া, দেখি আর কি জাত মায়া করো। আমি মায়া করতাম না, তে আরো কটা মায়া করতো নি? আমি কইছি নি আরেক বেটা মায়া করতো, আরেক বেটার কথা তুললা কেনে অনো? তুমি আরেক বেটার কথা তুললা কেনে? কত কষ্ট পেলাম, কথায় লাগে কেনে তুমার? আর আগে না হয় আমি এক কথা কইছি, তুমি আমার জামাই, তুমি আমার মনর খবর বুঝো না নি? অতদিনে ঘর সংসার করো, আর কবে বুঝবায়? মনর খবর আমি যদি বুঝতাম না, তে আর বনর বাঘে বুঝবো? না, না, বনর বাঘে বুঝতা না, তে তুমি এই কথা কইলা কিলা? কিলা কইলায়? সে আগে তুমি চিন্তা করিও না। না, না। এবার কিন্তু দেখবানি, বিপুল ভোটে পাস করবো। আচ্ছা, দোয়া করি। আচ্ছা, তে জলদি আইও বাড়ি। ওই, ওই, সন্ধ্যার আগে আইমু। আচ্ছা, জলদি আইও। এরে, তুমি যে আমারে লইয়া যাও তুমার বাড়িত, তুমার বউয়ে আবার আমার সাথে চুলাচুলি করতো না তো? বউয়ে তুমার লগে চুলাচুলি করতো? কিতা তুমি কিতা মাতো, করা তাইলে বিয়া করছো, তুমারে অত শখ করি বিয়া করছি। কিতা মাতো বউয়ে, হ্যাঁ? ইলেকশনো ইবার পাস করা লাগবো। তুমি যেহেতু আছো, আমি নিশ্চিত ইলেকশনো ইবার পাস করমু। ইবার মেম্বার অইয়া ছাড়মু যেনে ছাড়মু। তুমি কিতা কও? বউয়ে কইতো, তাই তিনবার খাড়া অইয়া হারছি, তিনোবার ফেল মারছি, তিনোবার ফেল মারছি, তাই পারছে নি কুনতা করতো? তুমি পারবায় না নি? আর কিতা? ইবার আল্লার রহমতে তুমি তাইন তো দুইজন আছো, দুইজন ছাইড়া দিমু দুই গাঁওত, আমি বারইমু আরক গাঁওত, তিন গাঁওত গিয়া আমরা ভোট কালেকশন করমু। খালি মানুষ মানুষ করের ভাই, বুঝছেন? খালি মানুষ মানুষ করের, লামো। আরে, উবাও, ইগু কিগু? বিয়া এখন করছি। কিতা? বিয়া করছি। তুমি সদস্য বাড়াইছি। কিতা? সদস্য বাড়াইছি, মেম্বারিত পাস করছি। তুমার বিয়া করা গেছে সদস্য বাড়াইতে, আর তুমি এলাকার ভিতরে মানষে তুমার ভোট দেয় না, বিয়া করা সদস্য বাড়াইছে তুমার কাছ থেকে। এই, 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 উবো, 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 উবো। এই, তুই কি বিয়া করলি? তুই কি কিলা কইলে বিয়া? এই, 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 বাবা! চুপ! কেনে, কেনে চুপ? তুমি আমারে কইয়া বিয়া করছো নি? তুমি আমারে কইয়া বিয়া করছো? তুমি আমারে কইয়া, চিন্তা ছাড়ো। জানো, ছাড়ো। ছাড়ো। বিয়া করছি আমি, ইলেকশনো পাস করতাম। ইলেকশনো তোমার এলাকাত কিতা মানুষ নাই নি, তোমার ভোটার নাই নি যে তোমারে ভোট দিয়া পাস করতো না? তুমি আমারে 3 বছরে, 3 বছরে পাস করাইতে পারছিলে নি, ইগে আমারে পাস করাইবো, দেখ কত সুন্দর আছে রে, আমি চাই তিন গাঁও ঘুরাইনি। হ্যাঁ? তিন গাঁও ঘুরাই যাবো। আমার লগে তুমি কয় গাঁও ঘুরাইছিলায়? এ, হরা, ধরিও না। নাই না। না, আমারে রান্দা খাওয়া লাগতো না, আমি আমার বাপের বাড়িত আজকে চলি। এটা ছাড়ো, ছাড়ো, বারো, বারো, বাচ্চা নি বারো, জলদি বারো, এগুলো বারো। উবা রে। কেনে উবা যাবো? না, পাস লাগতো না, তোমার পাসের দরকার নেই, বারো। এ রে ভাই, হুনো, ছাড়ো। ওর কান্তা যা, করে যা। তোমার ও আমি দিয়ে আমারে কিতা করে, কিতা করে গেলে নি করো। আজকে বুঝবায় তুমি, তুমি আজকে ঘরো খালি আইও, আর বেটা যা, ও সামনে থাকি যা, আজকে খালি তুমি ঘরো আইও। চুপ থাক, কই যাবো? ভাত খাইতা বিজি, জানতে কেন চলো? তুমি বুঝতায় না এটা। এগু মাথার মাঝে দোষ আছে। এটা আস্তে আস্তে এরকম করে, জলদি আও। বলে কিচ্ছু কইতো না। ই কি আবার এটা কিতা কইছে? বুঝো না আমি কি। ও আল্লাহ, তুমি রাগ কইরো না, আর তো আমরা রুমো যাই নি। এরে, বিয়ার সাধ তোমার আজকে কিলা আমি মিটাই তুমি বুঝবায় না। ও গেছে কিনা ও রুমো। ও বাদ দিয়া আইতা নানি, বাড়িতা নানি, তো তুমি বুঝবায় বিয়ার সাধ কারে কয়। বুঝছো নি? আমার লগে, আমারে তুমি ইয়া পাই লইছো, নায় নি? খেলার পুতুল পাই লইছো তুমি। তুমি বুঝবায় আজকে কিতা কয়। কিতা আমি করমু তুমি খালি ইখান বুঝিও। ও থাকিও অনো, অনো থাকিও, ও বাদ দিয়া আইও না। ও অনো থাকি যাও, ফুলশয্যাত। এ বেটি, এই, মুখ সামলাইয়া মাত। এখন থাকি আমি ই বাড়ির বউ, আর যেতা মাতবে মুখ সামলাইয়া মাতবে। জামাইরে রাখতে পারছস না, তার লাগি জামাই বিয়া করছে। ও মাই, তাইন আইতো না আইতো জামাইর প্রেমো পড়ি গেছুন। জামাই টান টান ওর অংশীদার অইয়া গেছুন। জামাই জানো নি তুমি কিলা হে, কত বড় গুন্ডা আর খারাপ আর খারাপ। দুদিন পরে পরে বিয়া করো, দুদিন পরে পরে বিয়া করো। তুমি আইও জামাইর প্রেমো পড়ি গেছা। অংশীদার অই যাইতা, নায় নি ও থাও বাড়িত। বুঝবা তোমারও দিয়া যাইবো, রাজনীতি করিও। বুঝছো নি? তোর বুঝবা দেন তাইন কিলা রসগোল্লা। পচি যাইবা পচা দই, বুঝছো নি? ইখানো। না, বুঝছো নি? আমার অত ঘুম নষ্ট করিও না। তুমি তোমার রাজধানী নিয়া থাও, বড় বড় আমার লগে লাগিও। আমার লগে খালি লাগিও। তক্তাও কইলাম। কি যন্ত্রণাত পড়ছি আমি, মাই গো মাই। এরে, অত সময় ধরে বহুত সহ্য করছি, আর সহ্য করতে পারলাম না। যা মাতবার মুখ সামলাইয়া মাতবায়, আমিও তোমার চেয়ে বড় দল্লাজি। তা কি অবস্থা? আমার চিন্তাও ভালা লাগে না। বেটা, এরা দুদিন পরে পরে যে রঙ্গলীলা ধরেন, এরা ভাই, দুদিন পরে পরে যে রঙ্গলীলা ধরেন, আমার কুন্তাও ভালা লাগে না। ও মানুষ সান্দর টুকরা। ও, বাড়ি গেছি। ও, আমার দিদি করো। ও। আমার দিদি, ও, আমার দিদি। করো যা। হুন্ডা শয়তানি। পারছত না 3 বছরে আমার ইলেকশনো জিতাইতে, ইবার ওরা তাই জিতবা। এখন হুনো, তাই আমারে তো ইলেকশনো পাস করাইতো পারছে না। তুমি কষ্ট করি লাগতে অইবায়, নমিনেশন দিয়া আইছি, যেলা পারি আমি পাস করতে অইবো, বুঝছো নি? তুমি তো কুনু চিন্তাই করিও না, আমি তুমারে পাস করাই ছাড়মু, দেখিও। তুমার উপরে আমার ই বল ভরসা আছে, ইখান আমি জানি যে তুমি পাস করাইতায় পারবায়। এরপরে তো তুমার আত্মীয় স্বজন যারা আছে সবরে আটি আটি কইবায়, ইনশাল্লাহ আমি পাস করমু। এবারে তুমারে কত মায়া করি। তে হুনো, ইলেকশন লাগি আর টেনশন করো না, আল্লায় যা করবা ভালার লাগি করবা। ঘুমাও। ওই রাইত পাক্কা অই গেছে, এখন তো আর আল্লাহর হাওলা, বিছানা নেই কি? আল্লাহ, তুমি জানো ইলেকশন তো পাস করাউ লাগবো। দেখ রাইনি, আমারে বিয়া করিয়া, আমারে অনো একলা রাখিয়া, হে আরেক বেটি লইয়া গিয়া হউ ঘরো হুতি গেছে। আমার সমকার তো কিলা, ঘুমও আর না। এতদিন আমার শরিকান আছলো না, অখন আমার অংশীদারও আইছে, অংশীদারও আইছে। আবার বলে হে ভোটে পাস করিলাইতা মেম্বারি, দিমু না, এরে আমিও ভোট দিতাম না, এরে আমিও ভোট দিতাম না, দেখমু নে কিলা পাস অয়। হায় রে হায়, রাইতখান তা কিলা পাইতো আমি নিজেও জানি না। এতদিন আমি একলা আছিলাম, ভালাউ আছিলাম। আর আজকে হতিনিয়ে উঠি গেলা উঠবে, আর তাইন হনো যাই হুতিছইন। আমি একলা একলা কিলা ঘুমাই, ইখান তো একবারও ভাবলা না। আবার কয় তাইন মেম্বারিত পাস অইয়া যাইতো। মেম্বারিত পাস অত সুজা নি? আমি তাইনরে ভোট দিতাম না, আমি নিজেও ভোট দিতাম না। পাস করতে কিলা আমিও দেখমু, আমিও দেখমু পাস করতে কিলা। ঘুরা গেলে আমার কাছে আইবা। হায় রে রাইত, তুমি অত লম্বা কেনে রে আল্লাহ, কখন যে বুর অইবা বুঝিয়ার না। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কোন ভালা নি? তখন ভালা। আইছলাম ভাই, ওই যে আমরা তাইন তো দাঁড়াইছি ইলেকশনো, ঝাড়ু মার্কাত, একটা ভোট দিও ভাই তাইন। ও, করাত আলী ভাই নি? অয়। ভোট চাওয়া তো আইছত গো বইন, ভালা কথা। অয়। সমাজর কাম করতে ভালা কথা। তুই দেখে আনি গো বইন, তোরে তুই আরো গো বইন লইয়া যে কুটি কুটি কই না করে। তে অখন আর কিতা করমু ভাই, কছইন, আমার কপাল মন্দ, বুঝছো নি? অখন ইখান কইলেও তো আর আইতায় না। ইখান গো বইন আর মাতিস না, আর মাতিস না। তুমরা অখন দুগু আছো, তোরে তুই আরো করছে। পাস করলে আরো পাঁচ খান করবো। তুমরার জ্বালা বাড়বো। ইগুর ভোটর কথা আমরারে কইস না গো বইন। অখন ভাই এত টিয়া পয়সা নষ্ট করি ওই জন তাইন হেরি গেছে ইলেকশন, তাইরে পাস করা লাগবো। করুক, করুক, একবার সাবুদ অউক, একবার ঠিক অউক। ইগু বিয়া কামলা। বিয়া কামলা ইখান তো তুমরা এলাকার মুরব্বি মানষে জানো। ও, এর লাগি ইগুরে আর ভোট দিতাম না। অখন আমি কিতা করমু? ইলেকশন গুতা ইতা কথা কইও না রে বাবা, পারে না। অখন আমি তো বড়, ইগু তো ছোট। অখন ইগু এক কথা কইলে পারবো, আমি বড় অইয়া তো পারতাম না, আমি তো ইখান বুঝা লাগবো, বুঝো না নি? তুমি একটু মানুষরে কইয়া বুঝে ভোটখানতা দিলে, এবার পাস করি লউক, খালি অউ বছরটা দেখি লই। কথা খান ভাই, তুই বুঝলে না। আচ্ছা। কানবে গো, কানবে, একসময় কানবে। আচ্ছা, তোর কথা বুঝছো না, রাখমু। আয় চল, বইন যাই গিয়া। আয়। আচ্ছা, যাও। হায় রে হায়, কিতার লাগি গরিবর ঘরো জন্ম নিলাম। হাঞ্জাওয়ালা ঘুমাই গেছইন তে। কিতা অইছে? না, ফুলাইও না। দেখি উঠো। কিতা অইছে কও? ঘুম ভাঙ্গাইলে অখন আইয়া। মাথার বেদনা ছিড়ি যায় প্রেশারে। যাও একটু ঘুমাইছি, অখন আইলে ফোন থাকি। ও মাই গো মাই। ই 3 দিন যেন ঘুমাইলা তৃষ্ণা মিটছে না নি? না, আমি আমার একলাও বালা। 3 দিন তো কোনো আমি আমার, তুমি বিয়া করি লইছো তো আমি আমার একলাও বালা। তুমি তোমার থাও। কৃষ্ণ লীলা। ভাই, শুনো। এগুলো তো বিয়া করছি। ইলেকশনো পাস করতে পারি, বাদে আবার ছাড়ি দিমু। ওই, তুমি আবার বাদে আবার দিলে বে, ইলেকশনের লাগি বিয়া করছো। তুমি কোন বিভাগে এগুরে বিয়া করলে আমারে দিয়া কও না? ও ভাই, শুনো, তোমারে আমি কত ভালোবাসি। তুমি আমার সবতা, তুমি আমার জান। আচ্ছা, অইছে, জান প্রাণী তো আমি বুঝি, আমি তোমার সবতা। একবার যে বিয়া করছিলে, আমার অনুমতি নিছিলে, বিয়া যে করছো। আবার অখন আমি জান প্রাণ কলিজার টুকরা, ইতা ডায়লগ আমার জানা আছে, যাও, করো। তুমি রাগ করলে আমার যে সুন্দর লাগে। ওই। উন্নতি। ওই ইতা রাগ গুসা বাদ দিলাও, ইলেকশন বাদে যেটা করি করমুনে, পাস করতাম অইবো তো। তুমি তোমার পাস করে যেছা তাও করো, ইতা আমি জানি না। ইয়াল্লা, তুমি কথা কইও না। তুমি কথা কইলে আমি অবস্থা খারাপ অইবো আমার। যেছা তা করো, তোমারও সুন্দরী আছে না, আমি সুন্দরী করবো সবতা, যাও। সুন্দর তো তুমি। না, আমি সুন্দর নাই। আমি সুন্দর না, তে আমারে তুই আরেকটা বিয়া কর লইলি নি তুমি। এগুলো তো পাস করার লাগি বিয়া করছি, বুঝো না নি? ওই একজনে তোমারে পাস করি লইবা, আমি করলাম অইলে না। তুমি দেখিও, ও বিয়া করছো করছো, যদি ইলেকশনের পরে যদি আরো কোনো 19-20 শুনি না নি, তাইলে তুমিও থাকবা ও বাড়িতে, আমার আর পাইতায় না। আরো বিয়ার নাম লইতাম নি, কিতা তো নি কিতা আমার। তোমারে বিশ্বাস করতে আমার কষ্ট হয়। ইয়া, চিন্তা নেই, তুমি আরো বিশ্বাস করিও না। আও, ঘুম দিয়ে কইলা, রাইতে কত কাম হইছে। বুঝছেন? আল্লাহ, আল্লাহ, বেডটা লো। আর না খুলে গেল রাতে। ইয়া আল্লাহ। ইলেকশনটা তুমি পাস করি লাই। আচ্ছা, এখন ঘুমাও। স্বপ্ন ইলেকশন, ইলেকশন করো না। ইলেকশন তো আমার কত বছরের স্বপ্ন। হ্যাঁ। হিসাবে ঘরো জন্ম নিলাম। আইজ হে বেটা থাকবো ই ঘরো, আমি একলা ঘুমাইরাম। হায় রে রাইত, তুমি অত লম্বা অইলায় কেনে? কুন সময় শেষ অইবায়? ইতাত কষ্ট রে বা আল্লাহ, কুনু মহিলারে ফালাইও না। আসসালামু আলাইকুম শাহিন ভাই। ওয়ালাইকুম সালাম। শাহিন ভাই, তুমি তো জানো ভাই, আমি মেম্বারিত খাড়া অইগেছি। আর আমার মার্কা অইলো স্যান্ডেল মার্কা। অখন ভাই, আমরা তরুণ প্রজন্ম মিলিয়া ভাই, বালা কিচ্ছু সমাজরে দিতাম চাইরাম। অখনকে ভাই, কালকে আপনে গিয়া আমারে একটা দয়া করি একটা ভোট দিতা ভাই। দেশর উন্নয়ন অইবো ভাই, গ্রামর উন্নয়ন অইবো। ইতা চিন্তাও করবা না ভাই, আমরা আছি না নি বা ভাই। ভাই, অউ 500টা টেকা নেউক্কা। আমরা আছি তো ভাই। কালকে ভাই গাড়ি ভাড়া দিয়া আর ভাবি ইনশাআল্লাহ আমরা আছি বা ভাই, আমরা থাকতে চিন্তা করা লাগতো নায়। আর ভাবিরে কইন জানো, আর গ্রামর আশপাশরে কইন জানো, দিমুনে। ইতা আর কইতা নি ভাই। আচ্ছা, ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইলেকশন আইছে, আর কি কম্পিটিশন শুরু অইছে। জি ভাই সাব। বুঝা যার একজনে দেশরে একেবারে ডিজিটাল বানাই দিবা। জি ভাই, একজন পরে একজন খালি আইতেউ আছইন, আর ক্যানভাস করতেউ আছইন। আর গ্রামো খালি কইরা কিতা, উন্নয়ন করবা, এখন তো ভাই সাব, মাদক মুক্ত করবা। টেকারও বাড়ি। ওই, ওটাও আরম্ভ। আমরাও দেখি শুনি মনে জাগা মতে। ওয়ালাইকুম সালাম। ভাই সাব, করতালি ভাইয়ে তানর বউ দুইজন লইয়া ইলেকশনো গিয়া লামি গেছে। জিও, জিও, কি টেকার বাড়ি পড়ছে, দেখলাম। ওই রে, নি ভাই, আমরা ওটা মাতি আর ওটা মাতি। দেখলাম। ওটা মাতি আর। বিয়া করে। ঠিক আছে। ওই ভাই, মুখ কর, মুখ কর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জিও, জিও, ভালা। করতালি ভাইর কথা মাততে মাততে আজি। ইয়া, ভাই, আপনারা অইলে আমার প্রাণ, আপনারা অইলে আমার জান। ইনশাআল্লাহ, ইনশাআল্লাহ। বউক্কা, বউক্কা, বউক্কা। ইনশাআল্লাহ। বউক্কা, বউক্কা। আপনিও বউক্কা। বউক্কা। আমি বওয়া লাগতো নায় ভাই। আমি অইলাম জনপ্রতিনিধি অইতাম, হ্যাঁ। বুঝছইন নি? আপনারার সেবা করতাম, এলাকার উন্নয়ন করতাম। আমার মার্কা অইছে ঝাড়ু। অখন আমি ঝাড়ু মার্কাত খাড়া অইছি। আল্লাহর রহমতে আপনারা দয়া করি আল্লাহর ওয়াস্তে আমারে একটা ভোট দিতা। ইনশাআল্লাহ, আমরা আছি। ভাই, ঘাট ফাড়ানি বাদে যদি আমরারে ভুলিলাও। এক জারাও নায়, করতালি এরকম মানুষ নায়। আপনে চিন্তা করইন না, আমার ঝাড়ু মার্কাত কাইল বাদে আল্লাহর রহমতে সবে গিয়া একটা করি সিল মারি দিতা চোখ মুজিয়া। আর আপনারা শুনছইন নি? বুঝছইন নি? শুনছি। ঝাড়ু মার্কা পাস করি। লাগি। ঝাড়ু দি মনে হয় তাইন আমরারে ঠিক না বা, আমরা করতালি ভাই কথা আর কামে মিল আছে, ইনশাআল্লাহ। তাইন যেখান কইন, ইখান ইনশাআল্লাহ। করিয়া এলাকার উন্নয়ন করার লাগিও খাড়া অইছি। আমরা সবে দিমু, না কিতা বা? জি, জি। ভাই, দয়া করি একটা ভোট দিলাইবা আমার ঝাড়ু মার্কা। ইনশাআল্লাহ। আমরা থাকতে আপনে আর কুনু চিন্তা করবা না। আমি আরো যাইতাম। আচ্ছা ভাই। ও লাগাগাঁও যাইতাম, আপনারা সব এখানো পাইলিছি। ইনশাআল্লাহ, কইলাম, বড় ভালা লাগলো। আমার লাগি দোয়া করবা। ইনশাআল্লাহ। সকলে একটা একটা করি ভোট ইনশাআল্লাহ। দিলাইবা। দয়া করিয়া করতালি ভাই। আসুন না, আমরা বেশি করে দিয়াও দেওয়াই, ইনশাআল্লাহ। মাশাআল্লাহ। জি, ইনশাআল্লাহ, অইবো। আও, আমরা সামনের গাঁও যাইতাম, অইবো। ও ভাই। জি, কউক্কা। দেখলা নি কি কম্পিটিশন? জি, ওরা জি। ওই বাইরে ভোট দিতা নি? দিতা যে কিলা দিতা, আসলে হাছা কথা, ও আটে আর বিয়া এখান করে বা। ঠিক। ইটা দেখছো নি? দেখছি বা। এরে ঘরো এগু বউ আছে না নি? জোয়ান বুড়ি এগু বা লইয়া আইছে বা বিয়া করিয়া বা। বিচারি খুব ভালা, আমরা দেখছি। এরে কুটুমুটি বুড়ি বিয়া করি আইছে, কুটুমুটি। ও বা, যে ছুটো। ওগুলি ভোট দিতা নি? বিয়ার আগে 100 খান করবো, 100 খান। কিতা করবা এতে? বেটার খাইছিল তো ইটা। না রে ভাই, না, না, না। ঝাড়ু দেন মার্কা। ঝাড়ু দিও, আল্লাহ, কি বিরা দিমু। আমরা জাগা মতে একবার দিমু নে বা। ও দিমু। আচ্ছা, দিমু নে। দিমু, বিরা। ইনশাআল্লাহ। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি বাবু? ও ভাই, ভালা, ভালা। কিতা গো বইন, কই গেছলায়? গেছলাম বা, ইলেকশন তো আইছে, ভোট চাওয়াত, তখন তোমারে তুকাইরাম, পাইছি রাস্তাত, অউ বালা। কইছলাম আমরা তাইন তো কেউ ইলেকশনো ঝাড়ু মার্কাত, দয়া করি একটা ভোট দিও তাইন। ইতা ভোট উট দিয়া লাভ অইতো নায় গো বইন, কেনে ভাই? বুঝছো নি? ই যে অবস্থা, দেখরায় তো। কিতা? ই যে মনো করো একটার পর একটা বিয়া, দেখরায় তো, ভোট দিয়া লাভ অইবো নি গো বইন? অখন ভাই আমি কিতা করমু কও চাইন? একটার পর একটা বিয়া করে, অখন দেই যদি আচ্ছা গো বইন, তুই কইলে গো বইন, আচ্ছা চেষ্টা করমু দেওয়ার লাগি। ইলেকশনো যদি পাস অইয়া যাইন, তো মনো করো যদি বালা অয়, চেষ্টা করমু বালা। আচ্ছা গো বইন, চেষ্টা করমু নে দেওয়ার লাগি। আচ্ছা, তে ভাই দিও যেন, হ্যাঁ? ইনশাআল্লাহ। মনো করি দিও, হ্যাঁ ভাই? আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম শুকুর আলী ভাই। ওয়ালাইকুম আসসালাম ভাই, বালা আছো? ভাই, আমি নু নির্বাচনো খাড়া অইছি। বুঝলাম তো ভাই। অখন কে ভাই? আমার স্যান্ডেল মার্কায় ভাই। আপনার জুয়েলার করতে নি ওরে? ভাই, স্যান্ডেল মার্কা আমার ভাই। ও, আপনার প্রতীক স্যান্ডেল। আর অউ যে আমার প্রতিদ্বন্দ্বী করাত আলী, খুব খিয়ালে, দুখান বিয়া করছে, 10খান করবো। অখন ভাই। ও ভাই, ইখান জানি। কিতা ভাই? কিতা ভাই না দিলে অইবো? ভাই, কিতা না দিলে অইবো ভাই? ভাই, লউক্কা, লউক্কা। আচ্ছা ভাই। আর স্যান্ডেল মার্কায় ভাই ভোটখান দিছে, লউক্কা, প্রচার করউক্কা আপনে। আচ্ছা ভাই। আমার ভাইর মার্কা অইলো sandal. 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 ওই, ওই। আচ্ছা, আচ্ছা, তো রাখি দিলাম, রাখি দিলাম। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, বালা আছো নি ভাই? ইয়া আল্লাহ ভাই, ইখান কইয়া তো লজ্জাত ফালাই দিলে। আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা ভাই। ভাই, কাইল বাদে ইলেকশন। আপনে তো জানইন, আমি নির্বাচনো খাড়া অইছি, আমার মার্কা ঝাড়ু। আল্লার হুকুমে আপনারা সবে আমারে একটা ভোট দিতা, আর আমি পাস করতাম, সবর সেবা করতাম। ইনশাআল্লাহ, করাত আলী ভাই, অউ এক কথা কইলায় নি ভাই, তুমি যুদি আমার কান্দার তনে ভোট খুজিয়া নেওয়া লাগে, তে ইখান আমার না, না, জানি, জানি ভাই, তুমি ভোট দিবা। জি, জি ভাই, ঠিক আছে। আপনারা যুদি খিয়াল করইন না করাত আলী ভাই, তাইলে কে করতো কউক্কা চাইন? আপনারা গাঁওর এলাকার মানুষ অইয়া। আমি কই হুনো, যত তার বড় তাইন আমার এলাকার বড় ভাই, আর তাইন নির্বাচনো খাড়ানি মানে আমি খাড়াইছি, আর তাইন তো ভোট অইবো চোখ মুজিয়া। তুমার লাগি তো ভাই শহীদ অই যাইমু, তুমি বড় ভাই নায় নি? ঠিক আছে ভাই, ইনশাআল্লাহ রাস্তাঘাট, কালভার্ট জি, সব যা অইবো আপনারা নিজ উদ্যোগে করিয়া দিমু। না, অবশ্যই, অবশ্যই, ভোট অইবা, ভোট অইবা। ওকে ভাই, জি আচ্ছা ভাই, জি আচ্ছা, জি আচ্ছা। আচ্ছা ভাই, আচ্ছা, আসসালামু আলাইকুম। আশা করা যায় এইবার ভোট পাস করি দিবা। কারণ নয়া তাইন ভোট অইতা নি? আশা করা যায় নয়া শয়তান। পাস করি দিবা। গত কয়দিন আগে বিয়া করি আনলো, বারিক মুরিক এগু ফুড়ি। ফুড়ির বয়সী ফুড়িরে বিয়া করি আনলা, ইনো করে কাহিনি, তাইন ভোট দেয়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম বইন, ভালা আছো নি? জি, ভালা আছি। আপনি ভালা আছেন? জি, আলহামদুলিল্লাহ, ভালা। ও, আমরা তাইনরে একটা ভোট দিওইন, ঝাড়ু মার্কাত। ও, করাত আলী ভাইরে নি? জি, অয়। কইরে তো গো বইন দিতাম ভোট। ভালা কথা, ভোট চাওয়াত আইছস। ইগুরে ভোট দিস না। কেনে, কিতা অইছে? ভোট চাইছো না। ইগুর যে খাইছলত গো বইন। বড় বউ ইগুরে তোরে আনছে। যুদি বা পাস করতে পারে গো বইন, বাদে তোর মাথাত আত দিয়া তুই কান্দিবে গো বইন। ই কিতা কও? ওগুর অভ্যাসটা ওটা। ইগুর আছে আর বিয়া কামলা, ইগু বিয়া কামলা। তাইলে তো ভোট দেওয়া যাইতো না। বইন গো, আমি তোরে মানা করিয়ার। আমার কাছে চাইছস, আমি তো দিতাম না, দিতাম না, তুইও দিস না। আচ্ছা। এরে বইন, কইস না, তুইও দিস না। না, না, যাইমু ঠিক আছে মানষর বাড়ি বাড়ি, কিন্তু মানুষরে কইমু যে ভোট না দেওয়ার লাগি। ও কইলে গো বইন। তে যা, আয় আমরা যাই। আয়, আয় বইন, আয়। এই বাংলাদেশের মার্কা কি? এই বাংলাদেশের মার্কা কি? জোরে বলো। আরো জোরে। জোরে বলো। আরো জোরে। জোরে বলো। আরো জোরে। এ ভাই, রেজাল্ট তো একটু পরে দিলাইবো। কিতা মনো করছ রে ভাই? আশা করা যায় করাত আলী ভাই, আপনে পাস করিলিবা। পাস তো করতাম রে ভাই, সবে কইছে ভোট দিব আমারে। ই যে অবস্থায় আপনারে ভোট দেওয়া অইছে, করাত আলী ভাই, আমি দেখছি বেজান খালি আপনার ঝাড়ু মার্কাত খালি ভোট পড়ে। আশা করা যায় আপনে পাস করিলিবা। রেজাল্ট অবশ্যই অখন বার অইগেলে হুনিলিবা। আমার তো রে ভাই টেনশনে মাথায় কাম করের না রে ভাই। টেনশন উনশন করিও না করাত আলী ভাই। পাস করিলিবায় তুমি। তুমরা কিতা কও? পাস করবায়। পাস করমু। আমি যতজনর গেছে গেছি, আমারে কইছে সবে ভোট দিব। তুমরারে তো কইছে না নি? ভাবি না চাইন করাত আলী ভাই। ভাবি না চাইন। মিছিলো কত মানুষ দেখছিলা? দেখছইন নি? আপনে অবশ্যই পাস করবা। এরপরে তো আরোকটা কথা অইলো, মনে করিলাও, আমার দুই বউ লইয়া মিছিল দিছি, তাও সামনে ঝাড়ু লইয়া। জি। হ্যাঁ? আপনে কোন আল্লায় পাস করাইতা। জি, আপনে 100% পাস করবা, ইখান আমার বিশ্বাস। কারণ দুই ভাবি যখন মাঠো লামি গেছইন, তো অবশ্যই আপনে পাস করিলিবা। যা, ইখানর উপরে বল ভরসা আছে, এরপরে তো তুমার ই ভাবি একবারে জমজমাট। জি। সারা মাঠ গরম করিয়া রাখছে। এইনও করছইন, এইনও করছইন। বাংলা জামালর কিন্তু কত মানুষ অইছইন না মিছিল। কিতা তো নে কিতা মাতো, এ বার্তা পাইতে অইতে কাইলকুর পুয়া। জি। বুঝছো নি, এবো ঘর থাকি বার অইয়া পেশাব করাত একলা বার অইতে পারতো না। এ কুনানো বড় অইতো। জি, ইখান একবারে বাস্তব আপনে কইছইন। শুকুর আলী ভাই, ইয়াসিন ভাই, শাহিন ভাই, জি। কিতা বুঝবো, আমরা পাস করমু নি? ওই, ওই, কিতা কন? আপনে ইটা কিতা কন? আমরা হারিগাঁও মিলিয়া আপনারে ভোট দিলাম, আপনার স্যান্ডেল মার্কাত, আপনে বিপুল ভোটে পাস করবা। দেখবা নে, আপনে একচাটিয়া ভোট পাইবা। আমার প্রতিদ্বন্দ্বী করাত আলী ভাই, খালি ফাল দেইন, তাইন পাস করিলিবা। ভাইসাব, দেখউক্কা, খবর একটা লইয়া আপনে। খবর লইতাম কিতা? গণনা শেষ অইগেলে তো এ ফোন দিব। আমরার এজেন্ট আছে না নি? জি, অয়, ঠিক আছে। এজেন্ট তো কিন্তু আমরার শক্ত এজেন্ট। আমার কিন্তু বিশ্বাস অইছে পাস করিলিবা আপনে। আমার স্যান্ডেল মার্কার একটা ইজ্জত আছে ভাই। ইজ্জত খান রক্ষা করার দায়িত্ব আপনার। এই বাংলা জামাল ভাই, হারিগাঁও মিলিয়া ভোট দিলাম। বাংলা জামাল ভাই, হুনো, আমরা হকলে মিলিয়া ভোট যখন দিছি, ইনশাআল্লাহ তুমি একচাটিয়া ভোট পাইবায়। আর ভাই, আমরা দেশর সেবা করতাম চাইরাম, আমরা এলাকার সেবা করতাম। ভাই, ও, তুমি জানো না নি? করাত আলী আমার চাচার ঘরর ভাই। কলেজ, কলেজ, কলেজ। আলহামদুলিল্লাহ ভাই, আলহামদুলিল্লাহ। হ্যাঁ? মাশাআল্লাহ। ইটা তো আমার না। 10 কেজি মিষ্টি লইয়া আইছি। ইয়া! ফোন দিলাইছে এজেন্টে। ধরিয়া দেখউক্কা কিতা কই। হ্যালো। কিতা রে ভাই, সিগনা খবরটা কছাইন? হ্যাঁ? ও কিতা কইলে? কিতা অইলো, করাত আলী ভাই? ও কিতা হুনাইলে রে ভাই, আমার তো মাথা নষ্ট। কিতা অইছে ভাই? কিতা অইছে? ভাই রে, আর কিতা কইতাম? মাত্র দুই ভোট পাইছি। ও কিতা কইন করাত আলী ভাই? আমি যে বেটে দেখছি আপনার ঝাড়ু মার্কাত মাঝে সিল পড়ের, আমি তো কইছি আপনে পুরা পাস করবা। ই কিতা কইন আপনে দুই ভোট, দুইটা ভোট মাত্র পাইছইন? এই, বুঝার আছে এখন। দুইটা, অনো তো আমরা মানুষ কজন? আমরা তো অনো মাত্র চাইরজন মানুষ। তোমরা ভোট দিছো না নি আমারে? তে? দিছি তো। হ্যাঁ? দিছি তো ভোট। আমি দিলাম একটা, তোমরা দিলা দুইটা, ওই করাত আলী ভাই, আমি কিন্তু একেবারে ফুতিয়া ভোট দিছি আপনার ঝাড়ু মার্কাত। এই, তোমরা আমারে ভোট দিছো না? আমি দিছি তো ভোট। ভোট মনে হয় তাইন দিছইন না। আমি ভোট দিছি, মনে হয় তাই দিছইন না। তাইরে এই জন্য আমি ভোট সল্লা দিছি। দিছইন, সল্লা খাইয়া তাই ফুলি গেছইন। আমার তো কি কি সল্লা দিয়া পারছইন না। আমি আমার ভোট ঠিকউ দিছি, মনে হয় তাই দিছে না। আমার তো হিসাব মিলের না। আমার যদি তোমরা তো বউ দুগো, আমি একজন, তিনজন, না কিতা বা? তিনজনর মাঝে তো আমি অন্তত ওকে তিনটা ভোট তো পাইতাম। জি, হ্যাঁ? জি। আমার দুইটা ভোট আর ওটা গেল। তোমার হিসাব মিলে না, তে আমরা ঠেয়াত না কিতা? তোমরা যদি ভোট দিছো, কোনকে দিছো না বুঝতাম অইব। কোনকে ভোট দিছো না, আমার ঝাড়ু মার্কাত, কোনকে ভোট দিছো না? এই, আমি ভোট দিছি, আমি ভোট দিছি। বাদ দেউক্কা ইতা, আপনে অনো বউক্কা। ও ভাই, ও। বউক্কা ভাই, বউক্কা। কই দিয়ে কিতা? ভাই, আমি তো ভোট দিছি আপনার ঝাড়ু মার্কাত, আপনে আর আমি দিছি ভোট, তাইলে তো আপনার দুই বউয়ে মনে হয় ভোট দিছইন না। এই দিও সুসনি দেখি একটাও ভোট দিছইন না। এই, উঠো, বারো, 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 আমার ঘর থাকি বারো, আমার ঘর থাকি। আর কথা নাই। আমি ভোট দিছি, মনে হয় তাই ভোট দিছে না। ও তোমার সমস্যা, তোমার কি কি ভোট দিছে না, কি কি দিছে না, এই, আমি জানি না। তোমরা যদি অগে দিছলায় আর অগে দিছলায় না, তে তার ভোট আর আমার ভোট ও অইছে দুইটা, তোমরা একটাও ভোট দিছো না। বারো আমার ঘর থাকি। বারো, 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 বারো কইলাম আজকে, আজকে বারো, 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 বারো। আমার ঘর থাকি বারো। বউক্কা, বউক্কা, মাথা ঠান্ডা করউক্কা। ভাই রে ভাই, কিতা বস? পানি খাও, পানি খাও। দেখছত নি? দুইটারে আইছি ভাই। দুইটারে আইছি, দুইটার মাঝে একটাও ভোট দিছইন না। দেখছত নি? দুই ভোট, মাত্র দুইটা ভোট পাইছি, একটা ভোট তোর, একটা ভোট আমার। কাল নাগিনী রে ভাই, আমি আইছি গো। পানি খাও ভাই, পানি খাও, মাথা ঠান্ডা করো। দুইটার মাঝে একটাও আমারে ভোট দিছে। কিতা করবায় ভাই, নিজর কপাল খারাপ। দেখো চাইন, বেইল অতখান অই গেল, এ বতরি আইলা না, আমি আইয়া বই রইলাম। উরি পারতাম, বাজারো পাঠাইতাম। দেখো চাইন অবস্থা, আমি কতটা পারিলাই আইবার আগে। এ বতরি আইলা না। আমি আইছি আমরা, তুমি অতটা গুন্ডিও না। হ্যাঁ? গুন্ডিতাম না কিতা করতাম? অতখান বেইল অই গেল, বাজারো যাইবায় কুনবালা? ও তো বাজারো যাইমুগি। হ্যাঁ? আমরা বাপুরি আইছি না নি? আচ্ছা, তে পারিলাও, আও, তাড়াতাড়ি আও। এ লইয়া গো, ভাই, জাগা। ও ভাই, যাবে দি, ও দেখ, তোর মায় বাইরে একবারে বুঝনা করি বালাই দে। কুটিগুন পারিও না। না। দেখো চাইন। ইয়া, বাক্কা ভালাউ তো লাগে গো আম্মা। কি সুন্দর লাগে। বইছি অত কষ্ট করিয়া বেচবার লাগি। তাইন বেইল উঠিয়া, বেইল করিয়া আইন। আমি আধা রক্ত আইয়া বই রইছি। রইদ উঠি গেছে। অইছে গো আম্মা, চিল্লাইও না। তার কুনু জোয়া আছে নি? তার খালি আসনে খালি তালুকদার, তাই তালুকদার। এরে গো, আচ্ছা, শিখাইও না, শিখানিটা বন্ধ করো। অখন উরি পারতাম। সারা গাঁওর বেটাইন তো লই দিব তোমার শিখাই নে। দাঁড়া। এরে তুই খালি বিচিও লাগুন পারিস। ছোটগুন পারিস না। খেসমাগুন, খেসমাগুন পারিস না। আই গো মাই, দেখো না নি গো, পাররাম কিলাখান, বালা দেখি তো পাররাম। কতখান বড় বড় দেখো চাই। দেখিস, খেসমাগুন পারিস না। এ গো অবস্থা। বেল তুললাই। বাজারো যাইতা কুনবালা? উরি কম কম লাগে, কিতা কুনুগে নিল উলো নি না কিতা বুঝতাম পারলাম না। আমি বুঝলাম না ইটা কুনটা। তালুকদারর উরি নিয়া জারিলিবো, ইলাখান তো কুনু কথা অইতো পারে না। তুমি আচ্ছা, কত করিয়া বেচো? বেচমুনে বাজারো লইয়া গিয়া বাজারর বাও দিক্কা না বেচতায়। আন্দু আন্দু বেচিস তুমি নি। ও দেখো, ফুরি চউখো ফালাই দিছইন। এ দেখি বেটি, দেখি রে ভাই রে। ফুরি চউখো ফালাই দিছো। দেখিয়া কাম করতা পারইন না। তাইন যে লাগাই কাম করইন। আইছো না বেল তুই অখন ফুরির আর কাম বাড়াই দিছো। না, কিচ্ছু অইছে না ইটা। তাইন কাহিনী করইন। আর ও তো তাইও করতে কিতা, বাজারো লইয়া যাইতা না নি ওগুন, অইছে তো। অইছে, ওগু তো অইবো, আমরার খরচপাতি চলি দিবো, বেশি পাইরো না। হ্যাঁ? পাইকার আইবো, পাইকার আইয়া নিবো। পাইকারি নিবো নি? ওই, ওই, পাইকার আইয়া নিবো, যেটা পাইকারর লগে আমার কথা অইছে। আচ্ছা। ওগুন তো অইবো, ওগুন বেচলে আমরার খরচপাতি চলি দিবো তুরা। ওই, ওই। অত তুরা লবণ মরিচ কিনে আনতাম, আর বেশি দিকে ধরতাম। হ্যাঁ? ওগুন লও। দিলাও। আইও, বারো। ধরো, আরো দুইটা দেই পাইয়া রাখো। তোমার দেরি খান গেল না, বারো মাইয়া তোমার দেরি খান আছে। রাখো, উবা। আর কত ইয়ে করতা গো, গইছে। আল্লাহ। অইছে 2 কেজির উপরে অইয়া আনলো। ওগুন বেচলেও 100 টেকা মিলবো, আর কিতা করতায়? 100 টেকা অইতো না। অইবো, অইয়া উপরেদি যাইবো, তোমার নাও ইটা বড়াইতাম পারলাম না সারা জীবন। মাগনা তাইন দুই তিনটা বিল্ডিং বানাইছইন, আমারে সারা বানাইলিছো নি তুমি? আও, সকাল আও। আও, আটো। কই গিয়া জুড়িটা দেও বা। যা, ভাগ। আও, বারো। মাছ তো কিনা লাগতো না। লাগবো মাছ। মাছ লে খাইলিছে। মাছ লাগবো তো কইলা না, তে উরি আরো 2 কেজি বলন পারলাম নে। মাছ দেখলে নি বেটি তোর মার অবস্থা? বিলাইয়ে খাইলিছে, গুলিয়া তো ইসলাম ওরা দি, বিলাইয়ে খাইলিছে। তোমারে খাইতে পারলো না নি বিলাইটা? আম্মা পাক্কুটা তখন এমনে খালি, এমনে তখন পাক্কুটা। না, মোর পাক্কুটা। তো এইগুন যে খালি খরচর জোয়ানছি। আমার ফুরিরে মারিলা, তোমার তো সাহস কম নাই আমার সামনে। দেখো তো, যে মায়া ফুরি। খালি তান ফুরির লাগি মায়া। এ রে। এ, আমার ফুরির লাগি, ইগু আমার ফুরু ফুরি, ইগু আমার মাছ দরকার, মাছ দরকার, একটা ওরে বাতা নও কি? আরে, ওই যে বাতা মারাইও না, বেলাই যাইতা। দেখি, ও ভাই, আও। আপনার বাজারো গিয়া কিতা কথা? ঠিক আছে। বাচ্চা, হ্যাঁ? ওই, ওই। অনো পুলর উপরে বইয়া আছি। ওই, ওই। এই তো। আরে, ঠিক আছে। গাড়ি বাবা। ও, গাড়ি তো। রাস্তাঘাট এটা বুঝলে না। আয়, দেখবে না, বেশি নিমু। কারা কারা গিয়েও বেশি নিমু। বেশি ও তো নু, গিয়া পুলর উপরে বইতা, আর কিতা করতায়? কেজি কত? কত কেজি? ইটা আমার খেতর উড়ি। কিতা খেতর উড়ি? ই যেনে উড়ি তুমি নিয়া খাইবায়, শান্তিতে খাইবায়, ই বাজারি উড়ি নায়, ফরমালিন মারাটা নায়। কত করি বেচরায়? 50 টেকা কেজি বেচরাম। না, 20 টেকা করি চলের কেজি। ও বেটা, ও বেটা, তুমি ইটা মাইচ্চা তালুকদারর উড়ি, একটা উড়ি গলাইয়া দেখো কিলাখান লাগে। বুঝছি। বুঝছো নি? ও ভাই, যাও, নৌকার অবস্থা খারাপ অই যায়, তুমি এইলাই 20 টেকা করি নিতায় কি? 20 টেকা করি বাজারো চলের নু? না, বাজারো চলের না বাবা, তো যাও কি, যাও, যাও করো। যেখানো পাও 20 টেকা করি, আমি গিয়া লইলাম, যাও। যাও, করো। তাইন আইছইন উড়ি খাওরা বেটা। 50 টেকা কেজি। ভাতিজা, ইটা খেতর উড়ি। অউ মাত্র বাইরে লই আইছি, এরও ভাই চাও। ও তো। 50 টেকা করি অইলে তো বেশি অই যায়। না, না রে বাবা, দাম দর করিস না, দেখ। না, 20 টেকা করি দিলে। ওরে বেটা, 20 টেকা করি দিলে। বেগুন আনছি না, জাগা দিতে অইবে না। বেগ আনছত না, জাগা দিলাইমু নে লগে, বাদে বাড়িতে পাঠাইলে চলবে। আচ্ছা, ধরো, আরো 10 টেকা পরে দিলাম, ভাঙ্গা নাই, নু? কিলো 2 কেজি বেটা উড়ি তো। আচ্ছা, দিমু নে আরো 10 টেকা। না, আরো 10 টেকা দিলে অইতো না। আরো 10 টেকা দেওয়া লাগবে। আরে বাবা, 100 টেকা কম বেচতাম। আর 900 টেকা? খরচ পাতি নিতাম বেটা। কত দেওয়া লাগবে? ওই 100টা টেকা দিলে আর পারে। বেশি অই গেল। ইখান চলবো নি বেটা, না, দিলে চলবো বাবা। অখন তো বদলাইয়া দে রে বাবা। ইখান চলবো নি বেটি? না বাবা, দেখো, ইখান খারাপ। না বাবা, ইখান চলতো না রে বাবা। আর ইখান চলতো না। নতুন খান দিলাম। নতুন খান দেওয়া লাগবে নি? ওই নতুন খান দিলাম। ও, আমার বুঝে দেখতে হবে। দেখো দিকে আলু। না বা, আচ্ছা, ঠিক আছে। ঠিক আছে। ভালা আছে। তো, আচ্ছা। তো, আমার জাগা সকালে পাঠাইয়া দিলাইও, আমি ইটা দিতে আরো কাম করতাম। আবার আমরা আবার গিয়া হ্যাঁ? উড়ি মারতাম। ওই, ওই। আচ্ছা, আচ্ছা, দিমু রে। আচ্ছা, তে যাও রে বাবা। আচ্ছা, তে দিও, হি? আরে পুত, আয়, আয়, জলদি আয় রে ভাই। জলদি আয় রে। তোর মার গেছে নিয়া দে, গাছর গুড়িত দিবার লাগি। সুন্দর করি দে। মাথা বান, মাথা বান, মাথা ভরি দিব বেটি, মাথা ভরি দিব। ও, মাথা পরিষ্কার। ও, যা, যা রে, যা। ধরো নাও, আবার মার, দিয়ে দিছই। দিয়ে বার ঘুমাই। যা, আরেকটা লইয়া যা, তোর বাবার কাছ থেকে লইয়া গিয়া। কিতা বেটি, তাড়াতাড়ি যা। তোর বাপরে কো তাড়াতাড়ি দিত। আইছত নি রে মাই? আব্বাই লিডাম, আট, আট, আট বেটি। আট। দেখবে নে কি সুন্দর গাছ হয় আমরা। আইও তো তাড়াতাড়ি লইয়া। ওই, এবো কুমটাইরায় নি ও দুইটা। অনো দেও, অনো দেও, তুমি ও, দেও অনো, তোমার মাথাত দিমু নে। অনো দেও। দেখি, আমার গাছ সকলটি রইছে আনামত। ও দেখো, জাগা চাই একবারে ভরি গেছে। ও ভাই, দেও। কত দিনর মাঝে বাড়ি খানটা পরিষ্কার করো না। এই বেটি, অনো আয়, অনো দে, ইয়া। ও, তালুকদার। ও, একজন আইনি? ও, ভালা আছো নি? ও, ভালা। ও, গাছ কিনতে ধরে যত্ন করলাম। ও, ওটা যত্ন দিও, ইটা ফলর গাছ, বুঝছো নি? না, ইটা যত্ন গাছ লাগাইছো। তালুকদার, ইটা ইখানি লাগতো নায়। না, ইখান ঠিক আছে। আমার বাচ্চা তালুকদার। ও, বাচ্চা তালুকদার, ইখান মানছো না, তুমি বাচ্চা তালুকদার জানি। তালুকদার তো ইগুন গুয়ার গাছ নাকি ইটা? ও, গুয়ার গাছ। ইটা সেরা ওরা কিছু দিও তো। মানে, তুমি লাগাইতে পারো না নি? আর তো ইটা লাটা নি, আল্লাহ টাটাও লাগাইছেন নি? জানো, তালুকদারর আতর গাছ রে বা, বুঝছো নি? বুঝছি, তালুকদারর আতর গাছ নেওয়া অত সুজা নায়। বুঝছো নি? কত অইলো, ই ফুয়া দুগুরে দুই বাড়িত দিলাইলা, ই বুড়া বয়সত তুমি কিতার লাগি কষ্ট করতে বলে? এই বেটা, এই। তুই ইতা বুঝবে কিতা? আমার ও দেখ চেরা টেরা থাকি, ওটা থাকি যে টেকা পয়সা দি দুই বাড়ি বানাইছি, ফুয়া দুগু দুগুর লাগি তো দুই বাড়ি বানাইছি, আমার তো এক বাড়ি আছে ওই। তারপরও বুঝছো নি, মানুষ তো আমার ফুয়াইন শান্তি অইলে, আমার ফুয়াইন শান্তি অইলে শান্তি, আমিও শান্তি। ইখান তো ঠিক আছে, অখন কো তুমি ঘরো বইয়া খাইতায়, বুঝছো নি? সব সময় চেয়ারো তাবন্ন থাকতায়, বুঝছো নি? গলাত লাহুক আর তসবি আতো লইয়া পাঁচ ওয়াক্ত নামাজ নামাজ পড়তায়, বুঝছো নি? এই, আমি ঘরো খাই না, তে আমি কিতা কেউর ঘরো উঠি গিয়া খাই? নিজে কষ্ট করছো, করাইতা বয়স অইছে নি তোমার, ওটাও কইলাম। তো আমার বয়স অইছে না, মানে, আমার কিতা অইছে? আমার তরতাজা শরীর অইছে। আমার কোনো সমস্যা নাই। বুঝরাম, বুঝছো? আমি ওখানে বুঝি, অন্য জনে তো কইবো, মনে হয় বেটা একবার পরার উপরে খাইয়া তুমরার অভ্যাস খারাপ অই গেছে, কিন্তু তালুকদারে কুনুদিন পরার উপরে খাইতা নায়। নিজে খেত করবা, ফসল জমাইবা, জমাইয়া খাইবা। ইখান তো মানি ভাই, বুঝছো নি? অখন তো তালুকদার ফুয়াইন ছাড়া চলরায় কেমনে তে? ইটা বড় ফুয়াইন্তে টেকা উকা দেইন নি? এই, বড় ফুয়ায় দিত কিতা আর হুরু ফুয়ায় দিত কিতা? আমার ফুয়া কগু তুই জানোস না নি? দুই ফুয়া আর দুই ফুড়ি। ও, দূর আলার আলা, দূর আলার আলা। ও এর কারণে ও গুলামি খাইতো ইটা। বুঝছত নি? গুলামি খাইছে আর আমার দুই ফুয়া অইতো কেনে? আমার 1000 ফুয়া। নাউজুবিল্লাহ। তুই দেখছত নি আমার ফুয়াইন? ও কিতা কও? তে, আমার ফুয়াইন দেখছত না? নাউজুবিল্লাহ। ইতা জ্ঞান তোর অইতো নায় বে। ইতা তালুকদারর জ্ঞান তুই পাইবি। এর লাগি তো দুইও ফুয়ারে দিলাইছো দুই বাড়ি দিয়া। দুই ফুয়া না যায় বেটা, আমার 1000 ফুয়া। কেনে যাইতো কিবা? আমার 1000 ফুয়া কিতা করতা? ভাই, 1000 ফুয়া, দেখাও চাইন দেখি আমারে। তুই দেখছত না নি আমার 1000 ফুয়া? ও দেখ এক ফুয়া। ইটা তো কলা গাছ না। ইটা তুই দেখরে কলা গাছ, আমি দেখরাম ফুয়া। ইটা যে সময় ফসল দিব, ই ফসলটা বাজারো নিয়া যে সময় বেচবো, ইগুন কে খাইবো? ইটা কি জাত নি? এই, ও দেখ আরো ফুয়া, ও দেখ আরো ফুয়া। এই গুয়ার গাছ ইটা ছড়ি দে কটা। ও দেখ উপরেদি কয় ছড়ি দিছে? তিন ছড়ি। তিন ছড়ি, 500 টেকা করি ছড়ি বেচলে 1500 টেকা। এই রক্ত মাংসর যে ফুয়া, ই ফুয়ায় টেকা দিতেও পারে, নাও দিতে পারে। ইকটায় যেনে টেকাটা দিব, না করবো নি বুলে আমার ফসল পারিস না, বুঝছত নি? এখন যতটা দেখরে আমার গাছ, অতটা আমার ফুয়া। আমার ফুয়া কগু দেখবে তুই? আজারে বিজারে দেখ, আমার সারা বাড়ি একটা দেখ, কত ফুয়া। তালুকদার, আস্তা জীবন বুঝছি, মানুষর ফুয়া আছে, ফুড়ি আছে, গাছ কুনুদিন ফুয়া ফুড়ি ও, এখন হিক, ইকটা অইছে মাইট্টা তালুকদার অই গেছে, ইকবার লাগিও কইছি বে। তুমি তো আছো মানছে তোমার মাইট্টা তালুকদার, কেনে জানো নি? চিনছত নি এবলা, চিন্না রাখি। বুঝছো নি? হিবারিন তো রইছো নি, তে ফুয়াইন্তরও তো ভবিষ্যৎ আছে। হিবারিন তো আরো বেশি লাগাইয়া লাগাইছো নি? তে, আমার নাতিনও সই লাগাইতো নায়। ওইটা আইবো না নি তে। বুঝছো নি? ও মাইট্টা তালুকদার, ফুড়ি তো আল্লায় দিলে, বড় ফুড়ি বাক্কা, মাশাআল্লাহ, বুঝছো নি? ওই অসুবিধা কিতা? আচ্ছা, কইমু নে। ফুড়ির লাগি ফুয়া দরকার পড়ে কিন্না আনবা তালুকদারে। কিতা কিন্না আনবা? কিতা কিন্না আনবা? তুই বুঝার দরকার নাই। চুপ! বেয়াদব ফুড়ি। খালি বাবর উপরে কথা। গাছ একটু যত্ন করতে পারস না নি গিয়া। আমি তালুকদারর ফুড়ি, আমি তুমরার লাখান অতা পারতাম না, করো তুমরা। ও, হাছা কথা কইছত গো মাই। তুমি তো আছো, আমার ফুড়ি অত পরিশ্রম করে। ওগু ফুড়ি বড় অই গেছে, আর পরিশ্রম করতে হবে না। যা করো যা। যাও গি গো মাই। যাও গি গো মাই, যাও গি, করো যাও গি। যাগি রে, যাগি, আত মুখ ধুইয়া পরিষ্কার অই যাগি যা। খালি লেই লাগাও। ও ভাই, হুন, আমার দুই ফুড়ি মাত্র, আর আমার কত হাজার ফুয়া। ফুয়া। অখন ই ফুড়িন্তর লাগি ফুয়াইন দরকার পড়ে তালুকদারে কিন্না আনবা। কিন্না আনবা, আনো, আর একটা কইরা আনো। অখন আমি একটা কথা কই। ও। বড় ফুড়ি দিলাই, আর একজন কুনানো দিতে? কিতা কয়? কুনানো রইতল বইতল কিমান দইরা লইয়া আইতো, দিতা তান কিলানি আগে দেখতে অইবো তো। তালুকদারর ফুরি করি কথা। তালুকদারর ফুরি বিয়া করাইমু। ওই তোলার বইতল লইয়া। ও, বিয়ার মাত আনছে, ফুরি। বড় ফুরির লাগি। ও, বড় ফুরির লাগি। দামান্দর বাড়ি কই? ও, তুরার লাখান। এ, আমরার লাখান তালুকদার তুই পাইবে কই? মাইট্টা তালুকদার, মাইট্টা তালুকদার সারা বাংলাদেশর মাঝে আমি একজন। দামান তুই আর পাইবে কই আমার দাম? কিতা করে দামান্দে? দামান। ও, ওল্লা। হাসানি। ওই, ওই। তে এক নম্বর মাইট্টা তালুকদার আর ইগো উলা তালুকদার। তে মাতিলা। অত তাক গইও না। মাতিলা। ও, ভাই, বিয়ে বুঝছো। আগে বুঝতাম অইবো। অতটা তুমার বুঝা লাগতো না। দামান যুদি আমরার লাখান খেত খামারির অয়, তো সমস্যাটা কিতা? কিতা সমস্যা? সমস্যা আছে তারপরেও। কিতা সমস্যা? তার বাড়ি ঘর, এই সেই, এইটা, অতটা বুঝাত যাইও না। আমার দামান্দর দরকার। দামান্দর বাড়ি কই? আমার ফুরি কিতা গাঙ্গেদি বাইয়া থাকিনি? বাইয়া তো যার না, দরকার তো। আমার বাড়িখানো যুদি দামানটা থাকে, আমরার একটু সাহায্য অইবো। দেখো, তুমার দেখতে ভালা লাগে। থাকবো নি বাড়ি? একেবারে মাইট্টা তালুকদারর লাখান। হাসানি। একবারে মাইট্টা তালুকদার কইলাম। আচ্ছা, মাতিলা। এ, খেতর কাম টাম করতে পারবো নি, আমার খেতর দিতে টামাইতে পারবো নি। আর 10খান লাঙ্গলও আছে বেটা। আর 10খান লাঙ্গল। আচ্ছা, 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 দামান, দামান কই? তা আমার ফুরির লগে মিল খাইবো নি? মিল খাইবো? তালুকদার, তুমি কিতা মাতো? কিতা মাতো? ইলা, 100-র মাঝে একটা। তে লাঙ্গল দি কুইরে আর কুদাল দি ছেদাইয়া দেখাইতে অইবো। ইতা কিতা মাতো? 100, কিতা কওয়া? ঠিক আছে না নি? জি। কুদাল। তুমি আমার ফুরিরে দেখছো নি? দেখি যাই নি। গেছে। দেখছি। দেখছো নি? জি। তোমার পছন্দ আছে নি? জি। সাম লইলিতাম। অখন না বেটা। পুরা বেটা, ইটা আগে আমি টেস্ট করমু, টেস্ট করিয়া বাদে ইটা বুঝমু, বুঝিয়া সিদ্ধান্ত জানাইমু। অখন অইতো অইতো না, আয় বাড়িত আয় বুঝমু। যাই হোক, ভাই, তাই হোক। ও বেটা, দামান। ও দেখো আমার যে ফুয়া, বুঝছো নি? দেখো কতটা ফুয়া আইছে, দেখরায় নি? ইটা এক একটা কাটল, এক একটা ফুয়া। ই এলাকার মাঝে যেখানো গিয়া খালি মাইট্টা তালুকদার নাম কইবায়, আমার বাড়ি ঘর চিনি, বুঝছো নি? আর তুমার ভাগ্য ভালা, তুমি আমার ফুরি বিয়া করছো। ও ভাই আও, ও দেখরায় নি? জি। ইটা কিতা? ইটা বড়ই গাছ। বড়ই গাছ? জি। কই বেটি, তুই আইছত নি? এ? তুই আন্দাইরর মাঝে আইলে কেনে? ও পরিচয় করাইয়া দিরাম তোর দুলাভাইরে। দেও, দেও। পরে লাগবো কামো। ও যেনে ইটা বড়ই গাছ নায়। ইটা আমার আরো বড় ফুয়া। ইটা থাকি প্রতি ওদের বছর ফুললে, জি, আমি ওইও প্রায় 8-10 হাজার টেকা পাই। রসগোল্লার মতো। এই, বুঝছো নি? আরো আও দেখাইরাম তুমারে। ও যে নি, জি। ও দেখছো নি? জি। ওটা বুঝছো নি? হ্যাঁ? ও দেখছো নি? দেখছি, দেখছি। ও দেখো। ইটাও খাইলিছে জয়, বাদুরে। বাদুরে। ইগু অইলো আমার আরো বড় ফুয়া। যেছা দিন যুদি আমি 2 কেজি, 4 কেজি বাজারো লইয়া যাই, তে আমার আল্লায় ইয়ো দিলায় প্রায় 200, 300, খরচপাতি আমার চইল্লা, তারপরে আমার আয় থাকে। বুঝছো নি? ও দেখো, আমার ফুরিরে লইয়া আমি বাজারো যাই। বুঝছো নি কিতা কইছি? অখন আমার ফুরিরে রেহাই পাইবো, তুমারে লইয়া যাইমু বাজারো। আর দামে বেচতে অইবা, ইটা তালুকদারর ফসল, কম দামে বেচা যাইতো নায়। জি না, দামে বেচমু। বুঝছো নি? ও ভাই চাও, ও ভাই চাও, খাইছে যে নি, ও ভাই চাও, ও ভাই চাও। ইটা মিষ্টি, আমার নিজর আতে লাগাইছি। বুঝছো নি? ও দেখো কতটা পড়ছে। হায় রে হায়, হায় রে হায়। এ বেটি, তোরে কইছিলাম অগুনতা পারতে। আইজ থাকি 3 দিন আগে কইছিলাম, পাইরা তুই বাজারো লইয়া যাইতে। আচ্ছা, ও করলে কিতা? দেখছাইন, ওদিনে খাইলিলো ইগুনতা। ইগুন আর বাজারো নিয়া বেচবায় কিলা, আম পচি গেছে। পাইরা দিবি না। অগুন কাইলকে তুমারে লইয়া পারমু, পাইরা বাজারো লইয়া যাইমু। আইও যাইগি। ও যে বাড়ির ফসল, ও বাড়ির ফসল বেচিয়া আমি আরো দুইটা বাড়ি জুড়াইছি। ও বাড়িত আমার এক ফুয়া, আর ও বাড়িত আমার আরো ফুয়া, আর ও দুই ফুরি লইয়া আর তুমার হরি লইয়া আমি ও বাড়িত আছি, বুঝছো নি? আগরর গাছও আছে, ও দেখো কমলার গাছ, এরপরে অনো আরো লাগাইছি আগরর গাছ, বুঝছো নি? ইতা যেতা গাছ আমি লাগাইছি, ইতা গাছও যুদিন বেচি, তারপরে ইতা বউত টেকা। আর যুদিন একবার আগর বান্ধিলায়, বুঝছো নি? তে আর মাইট্টা তালুকদার যে এলাকার নাচইন, ই এলাকার মাঝে মাইট্টা তালুকদারর লগে আর বড় পাওয়ার মতো কুনু মানুষ নাই। বুঝছো নি? অবস্থা খারাপ। বুঝছো নি? একটা টমেটো বাঁচছে না। একটা তো বাঁচছে না, বাজারো কিতা লইয়া যাইবো? আজকে খালি উড়ি লইয়া যাইতাম। উড়ি লইয়া যাও কি? কইছিলাম লালি পাতা চাইরটা নিতায় কিনা, তো গোল পাতা লইয়া যাইতায় গিয়া। ওই কাঁচা ইগুন পারতায় কিলা কর? হ্যাঁ? কাইলকে দেখিয়া গেলাম, বাক্কা বাকি গেছে। চুরি করে কেউ নিল কি? লইয়া যাইতো তো পারে, কিছু তো নিতেও পারে। হ্যাঁ? করাত আলী, ও বেটা। ও বেটা। তুই কিতা করছ বেটা? টমেটো দেখি কাঁচা সব, পুরা কিতা খাবি নিগা দেখি। এ বেটা, কিতা জানতাম কিতা ও দিয়ে? কালকে দেখিয়া গেছইন টমেটো বাকনা। আজকে দেখইন কাঁচা, সব টমেটো কাঁচা, বুঝছো তুই? উঠে নিচে গিয়ে রাস্তা কালকে দেখলাম 2 কেজি টমেটো বেচা। লইয়া গেছি আরো আমি। ওরে বেটা মামু, বাড়ির খবর রাখো না নি, তুই 2 কেজি টমেটো বেচা অই গেল। দূর হ বেটা, মাতিস না। তোমার বউরে জিজ্ঞাসা করো। ইটা কইছু না। বেটা করাত আলী, ই কে তোমার? আমার ফুরি বেটা বে। দূর হ, দূর হ বেটা, দূর হ, দূর হ। তালুকদারর ফুরি চিনে না, আল্লাহ, আল্লাহ, বেবাটর বেবাট। ইজ্জত গরম লইয়া আর কি। দুন উসলা দেখা যাক তো। দুন উসলা। হাট বাজার করে, সবটা করে, এর দুন উসলা ইফু আইকু। দেখো স্যার, আমার নামে কয় বলে, আমি বলে দুন টুকরি বাবা নিছে কালকে। হে কিলা কথাটা কইলো? হ্যাঁ? দুন উসলা ফুয়া। তো দেখো, তোমরা ফাড়ি আনিছো, ওই তো টমেটো ফালাই। কে? ফাড়ি নিছে বেটি, ও তো। ফাড়ি নিছে কি? ফালাইল তো টমেটো। এরে, তুমি আজকে কিতা উড়ি ফাড়বার লাগিও গেলায় না, টমেটো ফাড়বার লাগিও গেলায় না, মুলা ফাড়বার লাগিও গেলায় না, কিতা? আমি গিয়া কিতা করতাম? হ্যাঁ, আইজ দিনকো আমি মুলা লইছিলাম করি, বেটায় কইলা কম দামে বেচি লিছি। তা আমি মুলা, আমি কেনে যাইতাম ফাড়াত, আমি যাইতাম না ফাড়াত। তো কইবা না নি তে? আমার বাপে দেখি বাজারো গেলে যে দামে বেচি আইন, তুমি কম দামে বেচছো তো কইবা না নি? এর লাগি তো আর যাইতাম না। আর ফাড়াতও যাইতাম না, বাজারও যাইতাম না। ওটা কিতা মাতো? তুমি যদি না যাও, তে খাইতাম কিলা? হ্যাঁ? খাইতায় কিলা খাইবে, এনে আমি কিতা করতাম তে? তে বিয়া করছিলা কিতার লাগি? বিয়া করলাম, আমার এটা আপনি, আমি তো গেছিলাম। আমার এখন যে বাজারো গেলে কইলে কম দামে বেচিলে, এর লাগি আমি আর বাজারো যাইতাম না। বালা ঢং ধরছো নানি, ঢং ধরার জাগা পাইরায় না নানি। আমি কিতা করতাম? এই বুড়ি, এই, তোর জামাই আজকে গেল না উড়ি ফাড়াত, বাজারো গেল না তোর বাপের লগে? আমিও কথা কইরাম গো আম্মা, বুঝছো নি? গেল না কেনে? ফুরি গুতারে লইয়া একলা একলা গেল বাজারো বেটায়। তা আমি কিতা করতাম? আমি তো গেছিলামও। কইলে আমি কম দামে বেচিলে আর আমি বেচতাম কিতা লাগি? তুমি বেচো কেনে কম দামে? হ্যাঁ? কম দামে বেচো আমি কেনে? গেলে যেলা কম দামে বেচি, আমি আর বাজারো যাইতাম না। তোর জামাই কি মাত হুনে রে তোর জামাই? তুমি হুনো গো মাই, আমারে হুনাইও না। বিয়া তুমি তাইন দিয়া দিছো। এ রে, বাজারো না গেলে খাইতায় কিতা? কম দামে যে বেচিলাও। আমি আমার খাইমু নে। যা আপনারা চিন্তা করা লাগতো না। হ্যাঁ? দেখরায় নি বেটার মাত? বেটার মাতে কিতা? ও বুঝো, দিছলায় তো ঘর জামাই, ও বুঝো। ঘর জামাই কিতা অইছে? আমি আমার করলে যে করলে ভালা লাগে না। গলা বাইরিও না, গলা বাইরিও না। বাইরাইছি। কমাইয়া চুপ থাকো। আর তো খাইরায় ঘরো বইয়া। হ্যাঁ? এরলাগি না করছিলাম, অইতল বইতলরে জাগা দিতা না। হুনরায় নি, হুনরায় নি, তোমার মা বাপে কিতা মাতে? কিতা হুনতাম আবার? ঠিকউ তো আছে। এরলাগি নি, আমি আমার যেলা পারি খাওয়াইমু নে। তুমি কেনে থাকার দরকার নাই। কিতা? ওরে বাবা রে। আমি দিলাম না নিজে কথা। আমার বাপে কুনুদিন দিত না, আমি তালুকদার বংশর ফুড়ি। বুঝতে অইবো। কিতা অইছে বাবা? চিল্লাইও না। কিতা অইছে? কিতা অইতো? ওই যে আমি আর তুমি গিয়া রইদর মাঝে গিয়া উড়ি ফাড়লাম। বেটা ঘরো বইয়া ঘুমার, নাক ডাকাইয়া ঘুমার। নাক ডাকাইয়া ঘুমাইবো না নি? পয়লা কইছিলাম অইতল বইতল টাইম দিতায় না। তোমরা বইতল, তালুকদারর ফুড়ি বিয়া করছত বেটা। তুই কইতে পারস না। গেছি বা, ইদিনকু গেলাম না নি মুলা লইয়া বাজারো। ইদিন গেছত তে কিতা অইছে? কইলা এনে কম দামে বেচিলা, কম দামে বেচিলা। আমি আর আমার ফুড়ি বেচি আইলাম। হ্যাঁ? ও দেখ, দুধর সাবান লইয়া গিয়া বেচি আইছি, ও বুঝো, ও বুঝো, ফুড়ির জামাই, ঘর জামাই দেখিয়া বিয়া দিছে, আমার লাইফটা নষ্ট করছে, ভালা করি। তুমি চুপ করো, অইতল বইতল আইনা দিলাইছে ঘরর মাঝে। এই, আমি কইছিলাম না নি, বইতল জাগাইলে তিনখান চায়, ও তিনখান চার। এই, বুঝছো নি? তোমার মা বাবা কিতা কয়? আমি হুনতাম কিতা? এখান থেকে যাইমু গি। আমি আবার হুনতাম কিতা? তুমি যাও রে বাবা, আমার ফুড়ি গুতারে থইয়া তুমি যাও, তোমার বাড়ি জামাই বিয়া বইছে। তোমার দরকার নাই। তালুকদারর খেতর ফসল, ইটা কম দামে বেচার মতো নায়। ইটা দামে, দামে বেচা লাগে, দামে। তালুকদারর খেতর, বুঝছো নি? বেশি দামে বেচা লাগে। আমরা যদি ফসল তুলিও, কিতা অয় জানো নি? মাটি কাটিয়া ফসল লাগে, মাটি লাগে, খান্দা লাগে, ইটা লাগে না, তার গর্ত পাবে না। বিয়া করবো। কিতা কইরা? আমরা ইবেলা থাকতাম না। এরে, ও বেটা গুতারে বিদায় করি দিলাম, আমার ফুড়ি গুতারে রাখিয়া। বইতল ফইলেও কইছিলাম জাগা দিতাম না। ও তো নাই রে, তো নাই রে। বুঝছো নি? আও কইয়া। তারে শেষ বার খাম। কিতা তুকাতুকি করো? দাও লইয়া কই যাও? কাম আছে। কাম আল্লাহ জানে। আফা, ও আফা। কিতা বে? কিতা কররায়? আয়। এই বেনা। দুলাভাই কই? কই গেছে? ও। কিতার মাথা দেখাই দিলা, আমার মাথাটা দেখতে দিল না। কই বে? ওই দেখ, কলা চুরি আইছে। ইয়া আল্লাহ, ও কিতা করলা গো বইন? ও কিতা করছো তুমি? হ্যাঁ? কলার ছড়ি কি পাকবো না নি? কাঁচা কলার ছড়ি তুমি কাটিয়া লই গেছো? চুরে নিয়ে নিবি কি? ই কিতা করছে রে? বইতলর সুদায় আমার কাঁচা কলার ছড়ি খান্তা কাটিয়া লই আইলো। হ্যাঁ? চুরে নিবো করে তুমি কাটিয়া আনতে নি? বাজারে নিয়া বেচা যাইতো নায় নি? হ্যাঁ? তুই বেচা গেল করি? তো বেশি পাইতো না, কোনটা? মাথা নাই এটা তো। কিতা অইছে বেটি? আমি পারতাম না। হ্যাঁ? ই কিতা করছে? এ বেটা, মাক্কালর ফুয়া। ই কলার ছড়ি ইখান কাটিয়া আনলে, ইখান বিকবো নি না খাইতে পারবে না, কোনটা করতে পারবে? আব্বা, কিন্তু পাকবো বা। পাকবো? পাকলে বাজারে বেচা যাইবো। ও দেখ বেটি, বইতল জাগা দিলে তিন খান চাই, ও করলো কিতা? দেখছো নিমগা, বইতল জাগা দিয়া করলামটা কিতা? আমারও দে কাঁচা কলার ছড়ি খান কাটিয়া আনিছে, বইতলর সুদায়। এই বেটা, মা বাপে ইটা কিছুটাও শিক্ষা দিল না নি রে। আর অতদিন অই গেলে বাচ্চা এগু জন্মাইয়া, দেখ ওগু ইটার ও বিয়ার জুকা। হ্যাঁ? চুরে উরে নিয়ে গেছে রে বা, এর লাগি আনছি বা। চুরে নিয়ে গেছে, চুরে ধরে বঙ্গলা জারিতাম নি। আমি মাইশা তালুকদার, তালুকদারর ফসল নিবো গি চুরে? ইটা আছে নি রে, ইটা চুরে বো জন্ম অইছে নি? ছি, ছি, দেখলে নি ও করলোটা কিতা? বইতল জাগা দিলে তিন খান চায়। দেখলে নি বেটি, ও করলোটা কিতা? উঙ্গা বইতলর সুদা। আচ্ছা, আচ্ছা, মাতিও না। কিতা করবায়? দেখছো নি, ওইখান খা, ওখান খাওয়াইমু। খাওয়াইমু এটা তোরে। আফা, তোর ঘরে না গিয়ে। নিয়ে গিয়ে আইও। তুই লইয়া যা। যেলা পাপ করছুন, ওলা নিয়া তাইন মাথাত বরন দে। ইয়া, মালিক করলোটা কিতা? আমার ও অত টেকার ছড়ি। তো যেন দেখাইছিলাম না নি, তারে দেখাইলাম না নি, ইগুন আমার ফুয়াইন, ও আমার ফুয়াইন নষ্ট করতো আইছে, বইতলর জাত। আচ্ছা গো আব্বা, তুমি ঘরো যাও। জাগা অইছে না, ও না আমার কাছে ইয়া বাস লইছে। তুমি কিতা? তুমি কোন দিন মানুষ ইতা, হ্যাঁ? তুমি কিতা? আমি বুঝলাম না, তুমি কলা ইগুন পক্ত অইছে না। খেসমা কলা ইগুন পাড়িয়া লইয়া আইলে, তুমি ওটা ঠিক করলায় নি? মাথাত কুনু কিচ্ছু নাই। মাথাত কুনু কিচ্ছু নাই। তুমি আব্বার কথা হুনো না। আব্বার কথা হুনতাম না। আমার বাবার কথা হুনিয়াও আমার বাপে ওলাখান সম্পদ জুড়াইতে পারছইন, বাড়ি বানাইতে পারছইন। আনা পারলা না অনে। যদি বাবার কথা হুনতাম না, আমি তালুকদারর ফুড়ি। আচ্ছা, আচ্ছা। তে পাকবো নে, পাকলে ওই পাকবো নে, কই দিলাম তো। কোন জ্বালাত পড়ছি আমি, ফুড়ি একটা বড় অই যাক, বেটার আক্কল জ্ঞান এক জোড়া অর না। কোন জ্বালার মাঝে যে আমার বাপে আমারে ফালাইলা। কোন দিন যে আক্কল জ্ঞান অইবো আল্লায় জানে দুলাভাই। ওই, আমি মাতরাম না, তুই আমার মাথা দেখি টেপ দিস নে। দিদি মনে নি, দেখরায় না নি কিতা করছে? যা করে যা। তাই আইছে তার দুলাভাইরে শাসন করতো। ওই যে তুমি বেশি মাততে না, বউ। তোমার হাইছলতে তোমার হালিয়ে তোমারে শাসন করে। নিরাইবো। নিরাইবো ইতাম কেনে আবার? দেখছো না আব্বা কিতা কইছইন? আব্বা কষ্ট পাইলা, তাইনর অউ যে ফসলটা তুমি নষ্ট করলা, আমার বাপে অত কষ্ট করে, আমার মা, বইনে, বাপে গিয়া এত কষ্ট করে। তুমি কিতা করো? কিতা করো তুমি? তোমার দরকার সময় তুকাই পাওয়া যায় না, আকাম করার সময় তুমি উস্তাদ থাকো। ওই যে কলা গাছটা তুমি কাইট্টা আনলায়, ইগু একটা আকাম না নি? আমি বালা লাগি আনলাম, ওগুলো বাদ অই যায়, তে আমি কিতা করতাম না, আমি কুন্তা করতাম না। ও হুনলে দিবানে, ও যে কইরায়, আমি পারতাম নায়, আমি কুন্তা করতাম নায়। তুমারে দরকারর সময় পাইতো নায় কেউ। আমার বাপে যুদি কইন, "ও উরি গাছো গিয়া একটু পানি দিতায়, ও টমেটোর গাছো গিয়া একটু পানি দিতায়, ওটা একটু যত্ন করতায়", ইতা পারতায় না। তুমি খালি কাম বাড়াইতে পারবায়, বুঝছো? আমি কুনতা করলে ওলা পছন্দ অয় না, তে আমি আর কুনতা করাম? তুমি মাতিও না, তুমি কুনতা পারতায় না তো, তুমি কুনতা পারতায় না, তুমি মানুষ অইতায় না জীবনো, বুঝছো? এই বুড়ি, অনায় পড়াত বইয়ে। জুতা খুল, উঠ, পড়াত বো। এবারে দেশা আনো যাও। এ, কিতা? ই মিট মিটাইয়া ই অত রাত্রে বেলা কই যিরে? আমি যাইরাম, আইরাম। যাইরাম বলতে? আমি দরকারে যাইরাম, আইরাম তো। কিতা দরকার? তুমার তো অত রাত্রে বেলা তো কুনু দরকার থাকার কথা না। তুমার অতটা বুঝার দরকার নাই। আমি কইছি কি যাইরাম, আমার দরকার আছে, আমি আইরাম। যাও। তুমি তুমার ঘরো যাও। যাও, যাও। জাহান্নামর চৌরাস্তাত যাও। তুমার কুনুদিন দরকার থাকে না, আজকে আবার আচানকা দরকার পড়ি গেছে। ধুর, আইলে কিন্তু দরজা খুলি আইতাম নায়, মনো থাকে যেন। দরজা খুলি আইতাম নায়, যেলা কইছি। ওই হুনো, ও দেখো, বইতলর সুদা টাইন দিছলাম যেনে বিয়া। বুঝছো নি? ওই তলে আমার পয়লাও পছন্দ আছিল না। দেখিয়াও তুমি দামানে ঘুরে, কুনানোর কিগু, আর ও দিলাইলায় ফুরি বিয়া, ও তো আইজ 2 দিন ধরি গেছে না, ফুরিয়া কান্দের। ওগু টামাও কি যাও তুমি? যাও। ও দেখো, ও দেখো, আমার ফুরি গুতার মুখে দি চাওয়া যার নি, ও দেখো, আমার নাতিন গুতারে। দেখছো নি? অত সুন্দর নাতিন গুতারে যেনে ফালাইয়া থইয়া গেল, চান্দর লাগাল। নাতিনরে ফালাইয়া থইয়া গেল। তো সমস্যাটা কিতা? সমস্যা কিতা? তালুকদার আমরা। তো তালুকদার দরকার লাগলে জামাই আবার কিন্না আইনে। কিন্না তো আনমু, ফুরির গুতা ও দেখরায় নি নাতিনর অবস্থা, হ্যাঁ? উঙ্গা বইতলর সুদা। ও দোনাই, দোনাই, দোনাই যা করছে। না, পাই আমি দোনাই লাগাল। দরকার। হ্যাঁ? ও দোনাই এই সব, সব। আর তার লাগাল আমি পাই, পাইলে তার একদিন নাই আমার একদিন। এ বুঝবো, আমার বিয়া একটা কেনে? 10টা দিলাও। 10টা দিলাও। এ বেটি। আমার লাইফ নষ্ট করিলাও। ও বেটি, চিন্তা করিস না। আমরা যাতে তালুকদার, কিতা মাতস? তাও মাইট্টা তালুকদার পাইবো নি আর একর জাগাত তুকাইয়া। ফুয়া দরকার পড়ে কিন্না আনবায়। ওই, ওই। তুই চিন্তাও করিস না। বাবা, যতদিন দুনিয়াত বাইচা আছি, তোরে পালমু, আমার নাতিন পালমু। সমস্যা কিতা? ইলা ফুরি খাওয়াইতাম পারতাম না নি আমরা? তিনটা বাড়ি আছে। ও। সমস্যা কিতা? জাগা দিমু বাবায় তোর নামে। জাগা দরকার পড়ে সারা ওখান লিখিয়া দিমু। আল্লাহর আল্লায় তার কপাল কইছে। কপাল কইছে তার। নয়। হে থাকতো, তে পাইলো নে। ওই তো কি জাত চুরি করতো খামো? বই দিয়া আয়। খামো কি জাত চুরি করতো, দেখছো নি? খামো চুরি করতো নি খালি। এক বায়দি পাঠাইয়া দিলা, বেশি আইছে 300 টেকা, আইয়া হিসাব দেয় 150 টেকা। বুঝছো নি? বইতল, ওই তল, বইতল জাগা দিলেও সমস্যা। অইলে কপাল কইছে তার। জাগা তো ফুইরে মাই গো, চিন্তা করিস না। একিয়ার মাঝে তো আজকে তো ফুরিরে দিমু। এ বেটি, ইতা জাগা সম্পদ আমার আর খাইতো কে? দুই ফুয়ারে দুই বাড়ি দিলাইছি, তোর লাগি, তুমরা দুই বইনর লাগি রাখছি এক বাড়ি। তুই নিবে আজকে আর অজ্ঞে নিবো আজকে আর। ইতা দেখিয়া যে চা ফুয়া, দামি বেটাইন্তর ফুয়া ইয়া নাই মজবো। আর এখন দিলে ইতা বুঝা দিমু, চিন্না দিমু, তালুকদারর ফুরি নেওয়াত আইছইন। খালি তুমার লাগি দিলাম ও ফুরি। এ বেটি, চিন্তা করিস না। তা পাইমু নে দামান একটা। টেকা আছে, সমস্যা কিতা? জাগা আছে, সম্পদ আছে, খেত আছে। আমার যে খেতর জাগা আছে, ইকসিন কারে দিতাম? ইতা তো আমার ও দুই ফুরিরে দিতাম, আমার ফুয়াইন্তরে আর দিমু না কিতা? না, না, তারা আল্লাহ রুজি কইরা তারা জুড়াও। আর আমি যা জুড়াইমু, এখন আমার ফুরিন্তর লাগি জুড়াইমু। আমরা দুইজনে দিন রাইত পরিশ্রম করাম খেতর তলে। কি জাত বাগান লাগাইছি, যেটা বাগান আইন লাগাইছি, আল্লাহর আল্লাহ বইতল, বইতল আল্লাহর আল্লাহ। আগো মাই ঘরো যাই, তুমরা যেখান বালা মনো করো, তুমরা অকটা করো। চিন্তা করিস না রে, যা ঘরো, যা, যা বেটি, আমার নাতিনরে পালমু। ও ভাই, ইবা যাস কই? ই ঘরো আর কই যাইতে? ও না। ও না। আয় আমার ঘরো। বইতলর জুতা যাচ্ছে সবাই দি। যা, আমার নাতিনরে লইয়া ঘরো যা, পালমু। যা গো, ঘরো যা। ই ফুরির লাগি আমি দেখিয়া ওলাখান দিমু। ডাক ডুল পিটাইয়া দিমু। অইলে আমার পয়লা ফুরি গুতা তুমি নষ্ট করাইলায়। ওই তল বইতল দেখিও তুমার পছন্দ লাগিল। বালা, তাই হেও। এ বালা কইবো না নি? এ তো বালা কইবো। বেজাত, বেজাত কান্দাত জাগা দিতায় না। এর কারণে আমারে কেউ বালা পায় না। আমি যা মাতি একবারে স্ট্রেট কাট মাতি। উচিত কথা মাতলে কেউ বালা পাইতো নায়। অইছে, চিল্লাইও না, আও ঘরো। যাও, তুমি ঘরো যাও। যাও তুমি ঘরো। আমি ঘরো যাইতাম কিতা? আমি ঘরো গেলে চলবো নি? আমার খেত, আমার সম্পদ, গাছ টাছ, ইতা ফসল উসল নিবো কি? অইতল বইতল কুনুদিন জাগা দিত না। অইতল বইতল জাগা দিলেও সমস্যা, তিনখান চাইবো। আর তো তুমার এক জিনিস নষ্ট করবো। 3 বছরে আইরা। কিলা আসি দিতাম? আমার বাপের বাড়িত একটা ফোন দিতাম অইবো। তাইন যে আইরা, ই খবরটা তো কইতাম অইবো। এ সাবিনা, তোর দুলাভাই নু আজকে আইরা? ও তো একটু বাদে আইরা। আচ্ছা, তুমরা আজকে আওয়ার দরকার নাই, তুমরা কালকে আইও, বুঝছস নি? আর যেটা যেটা কইছি ওটা লইয়া আইস তোর দুলাভাইর লাগি রাইন্দা, বুঝছস নি? অয়, অয়। না, আফা যেটা বানাইছি তো অইছে, আর তুমরা বানাইয়া লইয়া আইও, খুশি অইবা তো। আচ্ছা, আচ্ছা, তে রাখি দে। সালাম আলাইকুম। করাত আলী ভাই নি? করাত আলী নি রে ভাই? ইয়া, বিদেশ থাকি কুন বেলা আইলায়? ও তো আইরাম ভাই। তো মাইনষরে কইতে অইতায় না নি বা, গাড়ি এখান লইয়া উগাইলাম নে। না, গাড়ি আইছি। তো আমরা তো একটু আনন্দে আইলাম নে রে বা। আস্তা ধরি আইছো। তে এক কাম কইরো। হ্যাঁ? বাড়িত আইও। আচ্ছা, আচ্ছা, আইমুনে। আইছো যেবলা আইমুনে। ওলার মানুষ নাই, তুমার মতো মানুষ পাই না ভাই, আগর মতো মানুষ নাই। ফোন টোন দিছি তো। তাহলে ইদানিং আইবার আগে অনেক ব্যস্ততা আছে। কই তুরা কিনাকাটা করিলাই। ও। তো তুরা কি একটু হালকা কিনাকাটা করিলাই। ভাবির লাগি আনো না নি, তুমার ভাবি তো আমার কইলজার টুকরা, হ্যাঁ? তে আর বাক্কা হক দিনে আইছো, যাও বাড়িত গিয়া রেস্ট নেও। অয়। আর সন্ধ্যা পরে একবার আইমুনে। বিমানো কষ্ট অই গেছে বাক্কা। ও। নি? আচ্ছা, ইতা গপসপ করমুনে, তে আইও তুমি। আচ্ছা, আইমুনে, একবার আইমুনে। আচ্ছা। আচ্ছা, ওকে। আচ্ছা। কিতা কররায়? ভালা আছো নি? হ্যাঁ? ভালা আছো নি তুমি? আটো। ও খরাত আলী ভাই, বাড়িত নি? ও খরাত আলী ভাই। ও, আমি তো নাই আইছলাম রো। আচ্ছা, তুই বাড়িত আছো দেখা যায়। ও, আইও তো নাই ভাই। সালাম আলাইকুম, ভালা আছো নি? ওয়ালাইকুম সালাম, ও ভালা। কিতা কররায়? জি, ভালা আছি, আইলাম কই তোমার কাছে দরকারে। বুঝছো নি? বউ। তো কিতা অবস্থা? না ভাই, ও আইলাম দেশো। ও, আস্তা আত্মীয় স্বজন সবে দেখে কে যায়। ভালা করছো, ভালা, আইতায় না নি, ও কিতা কও। আর আস্তা ধরি আইলায়, কুনু খবর উবর নাই। খবর নাই, আর খবর আছে ভাই, আস্তা ধরি আইতায়, কিতা করতায়, দেশো, বিদেশর অবস্থা বেশ ভালা নাই। আর দেশর তো পরিস্থিতি ওরে ভাই, কিতা দেশর আল্লায় জানে। পরিস্থিতি আল্লাহ, বাজারো গেছলা, বুঝলা নি? বাজারো না, ও আইয়া হামাইছি একটু আগে, বাজারো বারইছি। ইয়া আল্লাহ রে ভাই, কইয়া লাভ নাই রে ভাই। ধানর তো দাম নাই, পিয়াইজর যে দাম, আল্লাহ মাবুদ। না, ওইটা আমরা বিদেশ থাকি দেখছি, দেখরায় তো ভাই। নেটো দেখছি, ইটা দেখা যায়, পাওয়া যায়। থইরো কিতা করতায়? ধান কাটানিত যদি দেও, তো অয় না। নাই, বিদেশ থাকি আমরা নেটো বইয়া দেখি সকলতা দেশর পরিস্থিতি। পিয়াইজর দাম বাড়ছে। ওই ভাই, তা কইয়া লাভ নাই ভাই। ইটা ঠিক অই দিবো, আস্তে আস্তে ঠিক অইবো। কুনদিন ভাই ঠিক অইতো? কথা কইছান, মানুষ মরিয়া হারলে আর ঠিক অইয়া কিতা অইতো তে? না, ই বুঝতাম পারলাম। আইলাম রে ভাই দেশো। কিতা, দোনাই ভাই নি? ও ভাই, ভালা আছো নি? ও, ভালা আছো নি? জি, ভাই, ভালা আছি। ও ভাই, হুইন্না আইলাম দেশো আইছো, ও কইতে দেখতে আইতুন বাইরে। ভালা অইছে, খুশি অইলাম। আচ্ছা, বও, আমি চাটা লই আই তোমরার লাগি। জি, জি। ওই আনো, এক ফুটা চা আনো। আই, আস্তে আস্তে, ভাবি রে, দেখি কে চাই। ভাই, ভালা, মায়া করইন, চাও খাওয়াই দেই। মায়া করইন। ও কিতা বা, ভাইলে চা মায়া মানুষ। ভাবিলান মানুষ। এই মায়া করার কথা। বুঝছেন? খুব ভালা। নো। ও তো থাকে নিতে। মানুষ আমরা দুইজন। ও আনছি। ও বিদেশ থাকি আইছো তো, আরো তো মানুষ তো আরো আইতে পারো। না, ভাবি ইটা ঠিকই ভালা। এর লাগি। ওই। দুই কাপ কফি দিবেন। আর কেউ আইলে আইনা ও আর কেউ আইলে আইনা দিবার, ফ্লাক্সে বইরা তো রাখো। বারবার চা জাল। আরে ভাই। ওই ভাই। বও। বও। তোমার বউর খবর কিতা? জি, ভালা আছি ভাবি। ও ভাই, ও যে বিদেশ থাকি আইলায়, বিমানর কুনু সমস্যা অইছে না তো? না রে ভাই, হ্যাঁ? কুনু সমস্যা অইছে না। গাড়ি ঘোড়ায় যে আইলা ভাই। জার্নি অইছে একটু বেশি। ও ভাই, তার রাস্তাঘাট ভাঙ্গা, বুঝছো নি কিতা কইছি? আর আইছো তো প্রায় 5-6 বছরে, বুঝছো নি কিতা? দেশর অবস্থা। না, সাহেব, 5-6 বছর না, 3 বছর। 3 বছর অইছে। 3 বছর অইছে। তোমার তো লাগি গেছে 5-6 বছর। না, লাগে তো বাক্কা। না, না, 3 বছর অইছে। তা খুব মজা অইছে ভাই। কালকে বারইমু চক্করো। না, বারইও, আর পুরান বাড়িও যাইও, চাচারা দেখি আইও, বুঝছো? ও, হকলে মাতইন তোমার কথা বেশি। তারারে দেখি আইও। ও, ভাইর গেছে আইছলা, ধরো যে কইলাম না, কিন্তু সমস্যা কিলা কইতাম ও ভাইসাব, বুঝছো নি? আর আইজ আপনে আইছইন, ও মনে মনে কইতা, আর ওই দোকান বিদেশ থাকি আইতে না আইতে আইছে। ভাই, বুঝছো নি? তো কইছিলাম, ভাই, আমি একটু বিপদর মাঝে পড়ছিলাম। কিছু টেকার দরকার আছে, বেশি নাই, ও ধরো 10,000 টেকা অই গেল। ও না পারতেও তোমার গেছে আইছি। আর আসলে আছেও শরম করে, কে জানে ভাইবো কইতা, আর ওই তো আইছে, কিলা আইলা, দুঃখে আইলা কি সুখে আইলা, বেটায় আগে টেকা খুঁজের। তুই গান বলো না, বিপদর মাঝে পড় না, ও গাড়ি আইয়া তোমার গেছে টেকা। ওগু হুনো, আইছি আমি, আওয়ার প্রোগ্রাম আছিল না। অখন হঠাৎ দেশর লাগি মারছে টান, আর ইবায়দি কিছু সুযোগও পাইলিছি 2-3 মাসর। ও, তো ভালা করছো, ভালা করছো। 3 মাসর লাগি। হকলরে দেখিয়া গেলায় নি? আইতা যেতা সীমিত টেকা লইয়া আইছি রে ভাই। ও কুনু সুরত খরচর টেকা মিটা লইয়া আইছি। ইতার লাগি আটকিতো না, ইগুন দিলাইমু নে। তুমি থাকতেও দিলাইমু নে। না, দিলাইবায় তো, ইখান আমি বুঝরাম। তো ও কথা কইরাম। আর যেতা আনছি, ইতা রিয়াল উল ভাঙ্গাইছি না এবো। কাইল পরু লাগাত বার অইমু, আইছি যখন একটু রেস্ট নেই। আর কাইল বাদে একবার যোগাযোগ কইরো। নাই, অসুবিধা নাই, ঠিক আছে, কাইলকু বাদে যোগাযোগ করমু নে। তারপরেও ভাবিরে কই, আমি তো বিপদো পড়ি আইছি, বুঝছো নি? তারপরে একটু চেষ্টা করি আর কি দেওয়ার, বুঝছো নি? আচ্ছা রে ভাই। আর ইখান পুরা আশা, আমার ভরসা আছে যে ইনো গেলে পাইমু। না, না, পাইবা। ইখান আশা করি পাইবা, ঠিক আছে। আর কি, মনো কিচ্ছু নিও না, বুলে ওই দোকান আমি আইলাম এবার বেটা, ইয়া টেকা বুঝিলাই। না, না। কিতা করবা, এখন বিপদো পড়ি আইছি, বুঝছো নি ভাবি? কিচ্ছু করার আচ্ছা রে ভাই, আচ্ছা, আচ্ছা, আচ্ছা। ইখান আমি শিওর হবো যে পাইমু টেকা। আচ্ছা। তে ভাই, এখন যাইগি, বাক্কা সময় বইলাম, গপসপ করলাম, চাও খাইলাম, বুঝছো নি? ও ভাবি, আইয়া কষ্ট করাইলাম, রাইত অই গেছে বাক্কা। এখন যাইগি। ও, না তে খাইয়া অইয়া যাইবা নে। ভাবি, খাইতো, আমি সব তো খাইছি। ও তো রাঁধছি, তোমার ভাইসাবর লাগি রাঁধছিলাম। ঠিক আছে, খাইমু নে, খাইমু নে ভাবি। আরো দিন তো আইমু, এবার তো আরো তো আইমু, খাইমু নে। তে যাই না, যাই। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। যাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো দেশো আইয়া একটা টেকার মাঝে পড়লাম, বুঝছো নি? ও তো অখন কিতা করবা তে একজনে? বিকালি টাইমে। অখন কিতা করবা তে? কিতা করবা তে? তুমি তো দেশো আছো, ঠান্ডা গরম টের পাইরায় না, বিদেশ কিলাখান বেটাইন্তে রুজি করইন ইতা কইতাম পারি, বুঝছো নি? ও বেটারে তো কইছি দিতাম, দিমু, কিন্তু মিয়া আর দিব কি না? হুনছে তুমি আইছো বিদেশ তনি, এর লাগি বাম বামাই আইছে। কি জাত লেই লাগাইলো বেটায় দেখলায় নি বইয়া। লাস্টে তো খুজিলিলো 10,000 টেকা। বুঝলো নি তোমার আতো আছে না, না নাই? না, এখন কিচ্ছু করার নাই। এও দেখছে না তো বাঙ্গাও, বাঙ্গাও। না তো জিনিসপত্র আনছো লগে করি ওটা বেচো। বেচিয়া দেও। ওই, এলান তো দিতে অইব। কইছি তখন তো দিতাম অইব। আচ্ছা, আর কিতা করবা? এটা ব্যবস্থা করি দেও। আচ্ছা, আমি ভাত লইলাই। আর লইলাও চাইরটা, খাইলিমু নে। আচ্ছা, বও। খুব টায়ার্ড লাগে। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? কোনদিন আইলা বা খরাত আলী? আর কইন না জানো তো, কাইলকে আইছলাম। ইয়া আল্লাহ, তে একদিন বেড়াইতে আইও আমরার বাড়িত। জি ভাই সাহেব, আইমু। কত দিনর ছুটিতে? কত দিনর ছুটি? নাও, ছুটি আছে 3 মাসর। তে যাইমুগি আরো আগে। আচ্ছা, দেখি তে জানে খুব বেশি টান মারছে। ও যাইতাম আছলাম আপনার কাছে। আচ্ছা। নি, আরো পাইলিছি অন্য। তাহলে কিতা, কোন গেছলাম বাড়িত আপনার। বাড়িত গিয়া তো জানলাম আপনি আইছইন না খেত দেখাত। জি, জি, খেত দেখাত আইছিলাম। ওইটা আর আস্তে আস্তে আটি আটি যাইগি, ভাই সাহেবর লগে একটু দেখা সাক্ষাৎ করবো নি। কিতা বা খরাত আলী, রুজি উজি কেমন করছো? ভাই সাহেব, আল্লায় যেতেও করাইছে, শুকরিয়া আল্লাহর দরবারো। ওইও মোটামুটি আর কি, আল্লায় দিছইন। খুব জানে টানে ভাই সাহেব, দেশর মানুষর লাগি। আইছো যেহেতু নানি, একদিন বেড়ানির সময় করি আও। ও না, ও তো বেড়ানি করতে। ও ভাই পরামর্শ, আইছো বাংলাদেশো, টেকা পয়সা ইতা বেনালে খরচ করিও না। আইছো যেহেতু, হকলতার দাম বাড়ি গেছে। ও ভাই সাহেব, একদিনেও আমি বুঝতাম পারছি, সবতার যে দাম, অভাবনীয় দাম, ইতা বুঝতাম পারলাম। আচ্ছা, অখন তো মোবাইল মোবাইল তো মাতো, বুঝছো নি? ও তো দিলাইরা সারা টেকা আওলাত। অগিয়ে ইয়া খুজের, অগিয়ে ইয়া খুজের, দিলাইরা। কইছলাম, ঘর খানতা রং করাইতা, পালং এখান বানাইতাম, ইতা পালং পুরান পালং ভালা লাগে না। সবও খালি কয় জামাই থাকে বিদেশ, ইতা কিতা ঘরর? আমি তো বুঝলাম না জামাই কিতা রুজি করা আর কিতা দিরা। অখন হুনো, অতদিনে আইছি বিদেশ থাকি, আর এলাকার ভাই ভাতিজা এরা কম বেশ একটা আশা করে আমরার উপরে। আর এও আইছে আশা করি, তারে খালি আতে দিতাম কিলা? ইটা তো খারাপ লাগে। তুমি এক কাম করো, আগে ঘরটা রং করাও, একটা পালং বানাও। মানষে আমার শরম দেখো, বিদেশি বউ দেখো, ভাঙ্গা পালং, আর ঘরো একটা রং টং নাই। না, ইতা বানাইলিমু নে এখন। আইছি যখন দেশো, ইনশাল্লাহ বানাইলিমু নে। আর ইতা বদলাইলিমু নে। মানষে খানি দেখে না, বুঝছো নি? ও করাত আলী ভাই, করাত আলী ভাই। ও, কে রো? বাড়িত নি রো? ও। আমি ফজর আলী। ও, ফজর আলী ভাই, আইও। আইতাম নি? ও, আইও। ও, করাত আলী ভাই। ও, ফজর আলী ভাই নি, বও। আসসালামু আলাইকুম। ভাবি, ওয়ালাইকুম সালাম। ওই রে ভাই, ভালা লাগের না, কই কত সময় ফুর্তি থাকি যেন। ও, ভালা আছইন নি ভাবি? ও, ভালা আছি রে ভাই। কাকা, কতদিনে আইলা? হো, তুমারে তো পাইলাম আইতে সময় রাস্তাত। হয়, হয় আর আইছো, ভালা অইছে। দেখি আই। ও তো রাইত আইলা, হ্যাঁ? আর তো সকাল আইলে তো ভালা অইতো। ভাই, বাড়িত একটু প্রবলেম, ওর লাগি ওই বার অইছি, তে দেখি আই। বাড়ির সকল ভালা আছইন নি তে? বার অইতাম পারছি না এখনো, আইছি দেশো। হ্যাঁ। বার অইমু দেখি 3-4 দিন যাউক, একটু রেস্ট। বাড়ির হকল ভালা বলতে ইখান হুনছইন না নি? না। তুমার ভাবি অসুস্থ। কিতা অইছে ভাবির? তা কইয়া লাভ নাই, ফিতো পাত্থর অই গেছে। ইয়া আল্লাহ, ই কিলাখান? এর কথায় আছে না নি, কিতা মরার উপরে 9 মন আর 6 মন সমান। তো ডাক্তার উক্তার দেখাও, ভালা ডাক্তার দেখাও। খাইয়া বাঁচতাম পারলাম না ভাই ডাক্তার। তো গত কয়েকদিন আগে খরচ কইরা লইয়া গেছলাম ডাক্তারো, গিয়া আরো বিপদ, পরীক্ষা কইরা কয় ফিতর মাঝে পাত্থর অই গেছে। আমি মনো করছিলাম মনে হয় ছোট ছোট ইতা দেশালি পাত্থর অইবো, কয় ফিতর মাঝে পাত্থর। হকলতা বুঝিও না রো ভাই। আল্লায় যদি দুই এক কলম পড়াইতা, তে বুঝলাম নে। অখন ইতা বিরাট টেকা কয়, 30-35 হাজার টেকা বুলে লাগি যায় এক ডাক্তারো। কইছি তে আর তুমি কতদিন ঘুমাও, রেস্ট নেও, যদি কুনু মুখায় টেকা পাই, খরচ বরচ কইরা। না, না, ইতা করাই দিতা, ইতা থাকলে তো সমস্যা। বাদে আরো বড় অইবো, দিন দিন যত বড় অইবো, অত লস আইবো। এসে তো আরো অতরা লইয়া টান দিবো, ইগুন পাইতা কই, অঙ্ক করে দিতা পারে না, ইগুন বাদরগুন পাইবা কই। আমি অত টেকা কুয়াই থাকি পাইতাম রে বাবা, অত অত চিন্তা করলাম, কিলা কিতা করতাম। আর তারপরে ওই যে ফুরুত্তা দুগুতো নানি, তো এগো আইজকে যুদিন বালা যায়, ভাই, এগুনু বিদেশ আছিলে কিতা টেকা উকা দেয় না নি? কিওর দিত রে ভাই? এ যুদিন চাইতো তে তো আর কুনু প্রবলেম আছে না। ইয়া আল্লাহ, ফজর আলী ভাইর বউরে দেখলে চিন্তা করতা না, অবস্থা খুবই খারাপ। রেশ গন্ধ একটুকু রইছে না। আচ্ছা নি। ওই, ওই। অবস্থা খারাপ তো। আর তো বেমারে ধইরা একেবারে অবস্থা কাইল। না রে বা না, ডাক্তার দেখাও, ডাক্তার না দেখাইলে তো অইতো না। কত সুন্দর নু আছলা, দেশো থাকতে দেখিয়া গেলাম। সুন্দর তো আছলা, সুন্দর তো দেখিয়াও আনলাম। অখন তো বেমারে লগ লইলে আর সুন্দর থাকে নি? কও চাইন। ও। তো যুদিন কিচ্ছু মনো না করো রে বা, অখন কইতাম কিলা, কিছু শরম শরমও লাগে, 2 দিন অইছে না আইছো। আমারে কিছু টেকা খরচ দিও, আর যাইবার আগে আমি দিলাইমুনে। আমি অউ আমার বাড়ির পিছ কান্দা অখানো লাগাবাড়ির চাচা একজনর গেছে বেচতাম, তাইন আইজ কাইল, আইজ কাইল কররা। এমনিদি আমার ফুয়াইন্তর মার অবস্থা তো তেমন বালা নায়, ভাবিয়ে তো দেখছইন, একেবারে অবস্থা খুব খারাপ। তে এক কাজ করো রে বাবাই, বিদেশ থাকি আইছো, নিরাশ কইরো না আমারে। আমি দিলাইমুনে, আমার পিছ কান্দা বেচিয়া, বুঝছো নি? 20 হাজার টেকা ভাইরে দিলাও, আর তুমার ভাবিরে একটু সুস্থ করিলাই, আর বড় চাচার গেছে বেচিয়া আমার পিছ কান্দা দিলাইমুনে, বুঝছো নি? জাগাখানতা খুব বালা। পিছ বাজু কুন বাজু বা তুমার বেচতায়? পয়সা? আমার ঘরর পিছ। ঘরর পিছ? ও। আমি আরো কই তুমি তুমার পিছ বাজু বেচিলিতা। ভাবিয়ে দেখি যে রসিকতা করইন। আমার পিছ কান্দা নায়, ভাবি। আমার তোমার কথা আছে, তোমার পিছ বাজুটা বেচিলিতা। ও, না, ভাবি, দেখি যে রসিকতা করইন। ই জাগা লইয়া খুব শখর জাগা। ভাবি, ঘরর লগে লাগাইল, বুঝছইন নি? বুঝছি, বুঝছি। তো বুঝাইয়া কইও মাইনষরে কইতে গেলে। তুমি যেলা কইরা কর বাজু তোমার বেচিলিতা, তো বুঝা গেছে তোমার কর বাজু বেচিলিতা। কথার ফাঁকে দিকে নাচছে। আচ্ছা। তো খরাত আলী ভাই, 20,000 গো টেকা দিলাইন জানো। আমি আপনারে আটকাইতাম না ভাই। আমি আইছি মাত্র 3 মাসর লাগি, আইতাম আছলাম না দেশো। পয়সা কড়িও নাই, বড় কষ্টর মাঝে। অখন হঠাৎ গেপর মাঝে ছুটি পাইলিছি, আইছি দেশো। দেশর এলাকার মানুষর দুঃখ দুর্দশা দেখিয়া নিজরও কষ্ট লাগে। তো তুমি হুনাইরায় বউ বেমার, বউ বিনি বেমার আজার পড়লে বড় কষ্ট লাগে। টেকা, তোমারে ভাইয়ে কিছু টেকা দিমু নে। আর সকলটি দিতাম পারতাম না, আইছো 20,000 লাগি, 20,000 পারতাম না, ভাইয়ে দিমু নে টেকা 10,000। আর চিকিৎসা নিয়া করাও, আর জাগা বেচো আর যেতা তা করো, আমি যাইবার আগে বাইরে দিলাইও। কারণ ও তো, ও মাত্র অইছে আইছি 3 দিন দেশো। ও 3 দিনে রে ভাই আমার প্রায় 30,000 টেকা নাই। অঙ্ক চিন্তা করলাম, 3 দিনে 30,000 টেকা নাই। ও 3 মাস কাটাইয়া যাইতাম কিলাখান, বুঝছইন নি? খরাত আলী ভাই, উপকার যখন করছো, ভাইকে 15,000 টেকা দিও। আমার ভাবি গুতারে ডাক্তারখানাত দেখাইলে। আর আমি আটকাইতাম নায়, চাচারে আমি কাইল সকালেউ গিয়া কইমু, একটু চাপও দিয়া কইমু, বুলে নেও তে নেও, নাইলে আমি অন্য কেউর গেছে বেচতাম অইবো। বুঝছইন? 15,000 টেকা দিলে আমি দিলাইমু। আচ্ছা, দিমু নে রে ভাই। বুঝছইন? অখন তো আটকাইয়া লাভ নাই, আর যে অইছে, বাইরে যাইবার আগে দিও। আটকাইতাম না, আটকাইতাম না। আমি ও সপ্তাহের ভিতরে দিলাইমু নে, বুঝছইন নি? আচ্ছা, আমি ফুটি চাও দেই তোমার। না ভাবি, আর কষ্ট করা লাগতো না। না, আর কষ্ট করা লাগতো না, কষ্ট করা লাগতো না। আপনে রেস্ট নউকা, বাইসা বাইসা নউকা। কইলাম তোরা ভাতও চাইরটা খাইলি না। খাইলেও চাইরটা খাইয়া। না। না ভাই। যাইগি, আর দিন খাইমু নে। আচ্ছা, আইমু নে তো আরো। আচ্ছা রে ভাই, আচ্ছা। তে যাইগি বাবু। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো আর অবস্থা নাই, খালি টেকা আর টেকা, অমুক আইলে টেকা, অমুক আইলে টেকা। নিজে কিলা চলতায় অকটা নাই, লাগে দুনিয়ার টেকা কামাই আইনিছো তুমি। হ্যাঁ? অগু আইলো টেকা খুজলো 10,000, অগু আইলো অগু খুজলো 15,000। অখন তুমি টেকা আনছো কত? 1.5 লাখ। তুমি খরচ করবায় না, ঘরো রং লাগাইবায় না, পালং বানাইবায় না যাইবায়? অখন তো আইয়া এমন টেকা ঠেকছি বাড়িত। অখন কিতা করতাম, আমি তো কুন্তা তুকাইয়া পাইরাম না। ও দেখো, আইয়া অনো কি জাত লেই লাগাইলো, লাগাইয়া 10,000 টেকা খুজিলিলো। আর ওগু দেখো, তার কর বাজু বেচতো বেচতো কয়, কর বাজু বেচিলার। ইতা হাসির কথা নানি, কও চাইন, ইতা মাতে যে আইয়া। ও কিতা করবায়, এলাকার মানুষ ঠেকলে তো তারে অখন উদ্ধার করতে অইবো। অখন আইয়া তো ঠেকছি, আইছলাম না, ইনো থাকতে তো আর কেউ খুঁজছে না। আচ্ছা, দেও, দেও, যাইবার আগে যদি দেলায় তো তোমার এক কামও লাগবো। তো আর তো থাকলেও তুমি কষিবা দিলাও তারে, হে দিয়ে দিলাইবো নে। তার কর বাজু বেচিয়া। এক কাম করো। দরজা লাগাইয়া আও, ঘুমাই দেন। আচ্ছা। আমার খালি হাসি উঠে তার মাত। হে যে কইলো, কর বাজু খালি বেচতো। বুঝছো নি? আচ্ছা, উঠো, উঠো, মোবাইল থেকে উঠো। বুঝছো নি? আমার খালি হাসি উঠে। মানুষ তো বুঝো না। তার ইয়া আল্লাহ, ভাবি, কিতা অইছে? ভাই, তোর শরীরটা ভালা নায়, বেমার রে ভাই। ও, ইদিন গেছলা গজর আলী ভাই। ও। কইছইন? ভালা আছি নি? ওই, ওই, কইলা তো অপারেশনো লইয়া যাইবা। টেকা উকা দিলাম। ওই যাই। তাইন কইতে? তাইন তো একটু খেতো গেছইন। খেতো গেছইন না নি? কোন দিন আইলাতে? ও, আইছি 3-4 দিন অইছে। ও, তো ভাই, বউক্কা। বইরাম না, তে যাইগি, তোমার ভাবি অপেক্ষা করে, আইছি তো বাক্কা দিনে। দেখাইয়া যাইবা না? না, আইমুনে, আইমুনে। আইমুনে, আচ্ছা। আইমুনে, অন্য দিন আইয়া চা টা খাইয়া যাইমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রাইত 12টা বাজি যায়, এ বতরি আওয়ার নাম নাই। খালি আসুন বন্ধু বান্ধব লইয়া। আইলাও দুদিনের লাগি, যারগি ফট্টাতে দিনটা। এক সময় বইয়া মাততাম, গফ করতাম, তাও পাই না সময় মতো। কার লাগি আজ আসলাম। আইলে আউক্কা, না আইলে নাই। আজকে দরজা খুলিয়া দিতাম না, বারে ঘুমাইবা। খুলরাম। অখন তুমার আওয়ার সময় অইলো নি? যাইতায় গি দুদিন বাদে, রাইত 12টার সময় ঘরো আইন নি মাইনষে। হ্যাঁ? হ্যাঁ? এরে, রাইত অইছে না নি? রাইত বাজের কয়টা দেখো চাইন। বাবু ন, ফ্রেন্ড বন্ধুর লগে বই গেছিলাম অনো গফো, আর অই গেছে লেট। খালি ফ্রেন্ড বন্ধু, ফ্রেন্ড বন্ধু। আমি কুনতা নায় নি? তোমারে সময় দিরাম না নি? মনো কষ্ট নিও না। ওখানে ইতারে তো উঠে আইতাম পাররাম না, তো কিতা করতাম? কও চাইন, তুমার লাগি আমি হাজিয়া ফাইরা বই রইছি, তুমারে সময় দিতাম। বুঝছি গো টুনটুনি, আমাকে তো ফ্রেন্ড বন্ধু আছে না নি? তখন ইগুনতে বইছি, আইজ অতদিনে পাইছি তারারে, আড্ডাত বইছি। বাইরে বেড়া থাকলে তো আর কুনতা আছিল না। আইলাম কতদিনর মাঝে, জনায়। অখন অইছে, রসর মাত ফালাও অখন, বুঝছো নি? রসর মাত হুনাইলে আমার ভালা লাগের না অখন। অনেকে দইরা চাইরটা খাওয়াইও দিছে, ছাড়ের না, বইছি গিয়া, গফ উঠি গেছে, ইতা পুরানা গফ, বুঝছো নি? তুমার লাগি আমি অত রাইত ধরি খাইলামও না, আর তুমি বারা তনে খাইয়া আইছো। আইলা না, ফোন দিতাম খেয়াল নাই, বুঝছো নি? মনো কষ্ট নিও না। ওই, এবার রাইত 12টা অইছে না? তুমার কাছে তো লাগের 12টা অইছে না। আমার তো লাগে তো রাইত ফুয়াই যার। অত মাথা গরম করিও না, তে ঠান্ডা করো। না, ঠান্ডা আছে, ঘুমাওগি, যাও। খাইয়া আইছো যেলা ঘুমাওগি, আমি আর খাইতাম না। দেখি, দেখি, মাথা ঠান্ডা করো, এই অত তো একবারে মাথা গরম করলে চলবো নি? সালাম আলাইকুম ভাইসাব। ভালা আছইন নি? জি, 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 ভালা। বিদেশ থাকি আইয়া এমন টেকা দেখছি, ইটা কইবার মতো নায়। বুঝছো নি? অখন যাইবার গিয়েও সময় অইছে, আর মাত্র আছে 2-3 দিন বাকি। অখন রাস্তা চালাইয়া যাইতাম কিলাখান, চিন্তা জান বাচের না। ইতা চিন্তা করিও না ভাই, টেকা পয়সার দরকার লাগলে দিমুনে। ভাইসাব, আসলেও দরকারেউ আইছি, কিন্তু কইতাম পারাম না, শরমও করের। আইলাম মাত্র 3 মাসর লাগি, লইয়া আইলাম টেকা প্রায় 2-2.5 লাখ। কেমনেদি যেনে টেকাগুনতা গেলো ফুর আগে কইতাম পারি না। দেশর ই যে অবস্থা, পিয়াইজর কেজিও ভাইসাব 200-250 টেকা। তো চলতায় কিলাখান, 1000 টেকি নোট ভাঙ্গাইলে আর দেখা যায় পকেটো টেকা থাকে না। ও ভাই, দেশর পরিস্থিতি খুব খারাপ। অয়, খুব খারাপ, রাজনৈতিক অবস্থা খারাপ, দেশো কুনু জাতর মাল আইয়া ঢুকের না। পিয়াইজর দাম যেহেতু বাড়ি গেছে, অখন কিতা করবায়, কষ্ট মষ্ট করি চলিয়া যাও, টেকা পয়সা দরকার লাগলে নিন জানু। ভাইসাব, এক কাম করইন যান, এক 20,000টা টেকা দিলাইন যান, আমি গিয়া দিমুনে। এমন টেকা দেখছি আইয়া, অখন ভাই, কেউরে তো কইতামও পারাম না, সইতামও পারাম না। কম টেকা লইয়া আইলাম নি, ইতা টেকা লইয়া আইলে তো সুন্দরভাবে আইসা খাইলা খরচ খরচ করিয়া যাইতাম গি পারি। কিন্তু কুনুবায়দি কুনু একটা তাল পাইরাম না। আচ্ছা, চিন্তা করিও না, টেকা কিছু দরকার লাগলে নিও। কালকে নাইলে একবার মানুষ একজন পাঠাইয়া টেকা অগুন নেওয়াইও, যত দরকার লাগে। গেলে আমারে দিবানে। 20,000টা টেকা দিলাইন যান, আমি গিয়া দিমুনে। আচ্ছা, ঠিক আছে, 20,000 টেকা নেওয়াইও। আর উঠি যাই অখন, আর বইতাম নায়। আচ্ছা, আচ্ছা, ঠিক আছে, যাওয়ার আগে মাতাইয়া যাইও। ও ইনশাল্লাহ, ই তো মাতাইয়া যাইমু। দেখি আর 2-3 দিন আছি, রাস্তা আর খিয়াল নজর করিয়া চলবায় কিলাখান, রাস্তা খরচ দিলে ইগুনও নাই, খাইলিছি। ওই তো নিয়ার পরে মানষে খরচ দান নিছে, ইতা টেকা তো আর যে নিছে, নিছে গিয়া আর দেরও না। তারপরে ইলা দিওও না, আর কষ্ট মষ্ট করি কয়েকদিন চলি যাও। ও ভাইসাব, কিতা করবায় আর? তে আর বিদায় নিলাম, হ্যাঁ? আল্লাহ হাফিজ। আসসালামু আলাইকুম। গেলাগি টিকিট কাটাত। কেমনে গেলগি 3টা মাস, কইতাম পারি না। কাটলানি টিকিটটা, আল্লায় জানে, পাইছইন নি সবটা ঠিকঠাক। আরো তো 2-3টা মাস থাকতা, বালা লাগলা না, একলা একলা বাড়িত বালা লাগের না। টিকিট তো ওকে কইরা আইলাম, আর মাত্র 2 দিন আছে, টিকিট পাইলিছি, যাইমুগি। 2 দিনও আছে খালি। ও, 2 দিন আছে। আমি আরো কই আরো 3-4 দিন থাকবো, অখন 2 দিনও আছে খালি আমার। টেকাগুন পাইছো নি সবটি? টেকা তো অখন যাওয়ার তো খরচ উরচ নাই। যাইতাম কিলাখান চিন্তা করাম, আত খরচ তো চালাইয়া যাইতে অইলে যা আছিল সব তো করছিলাম, এক টেকাও নাই আর। ফজর আলী দনাইয়া দিছে নি টেকা এগুন? আর ইতায় দিব কই? ইতায় আরো টেকা দিব নি? ইতার টেকার আশা করিয়া লাভ নাই। তারাও গরিব মানুষ, আর ইতার নিয়া কথা ঠিক রাখবো নি? অখন কুনু সুরত যদি আমি জাগা আন্তাত পৌঁছি দিতাম পারি, তো আমার টেকার সমস্যা নাই। তুমি যে যাইবায়গি, আমার বড় কষ্ট লাগের, বুঝছো নি? ওই বুনো, মনর মাঝে কষ্ট আইন্নো না। আইলাম তো, আইতাম আছলাম আরো 1 বছর পরে, আইলাম 1 বছর আগে। আর ইদানিং আইমু 2 বছর পরেউ। তুমি মনো কষ্ট নিও না। 2 বছর কম নি, 2 বছর লাগে 2 কোটি। আর কিতা করবায়, না গিয়া তো চলতাম পারতাম না। দেশর ই যে অবস্থা, ই অবস্থার মাঝে দেখো, আইলাম মাত্র কয় মাস অইলো, 3 মাসে শেষ, টেকা যেগুন লইয়া আইছলাম শেষ অইগেছে। আর যুদি থাকি তে উপায় রইবো নি? আর ইনো গেলে তো কুনু সুরত যেছালান চলতাম পারমু। তা তুমি মনো তো কষ্ট নিও না মনর মাঝে। যাইতে তো অইবো, এখন চলতে গেলে তো যাইতে অইবো দেশো। আমার কিতা মনে মানের নি যাওয়াটা? আমার তো মনে মানের না তুমারে থইয়া যাওয়া, কিন্তু পরিস্থিতির শিকার তো যাইতে অইবো। দেশো আইয়া তো এখন ঠেকছি, একরকম ঠেকছি, যেহেতু টেকা পয়সা নাই, তে ঠেকাত নায় নি, বুঝছইন? মন খারাপ করিও না, একবার হাসি দেও। তুমি হাসলে একবারে ফুল ফুটে। ভাবি নি? ও ভাবি, অত সকাল সকাল কইতে নাইলায়? না রে ভাই, কুলসুমারা বাড়িত গেছলাম। কুলসুমারা বাড়ি? ভাবি, আমারে কইলায় না, তে তো আমি সাদার গাড়ি তুমার লাগি পাঠাইলাম নে। আমারে কাম নাই সাদা খাওয়াইবার, নিজে বিয়া করিয়া বউরে খাওয়াওগি। তুমার মতো ভাবি থাকতে আমার আর বিয়া করা লাগে নি? ও ভাগ্নি, গেছলায় কই? হে? এরে, মুখ সামলাইয়া মাতো। কিতা মুখ সামলাইয়া কথা কইতাম? সকাল অইতে না অইতে আমারে ঘুমো থইয়া তুমি গেলাগি বেশ খাওয়াত, অগরো অগরো লবণ বাটাত। কত বেটির খবর, অউ বেটির খবর অউ বেটির গেছে পৌঁছানিত, আর অউ বেটির খবর অউ বেটির গেছে পৌঁছানিত। উঙ্গা ফাকনি। এরে হুনো, বাপুর যে গেছলা বাজারো, আমার লাগি সাদা আনছিলায় নি? আবার বড় বড় কথা কও। পয়লাউ কইছলাম, সাদা খাওরা বেটিন বিয়া করতাম না। আমি মরছি মরছি সাদা খাওরা বেটি বিয়া কইরা, আপনারা কেউ মরইন না জানো। মামা কই যাওয়া? মামা একটু আড্ডা উড্ডা দেওয়াত যাইরাম আর কি। এ বেটা ভাগনা, ইতা ভন্ডামি ছাড় বেটা, ছাড়িয়া কিচ্ছু একটা কর। মামা, ইদানিং শীঘ্রই কিচ্ছু একটা করিলিমু। কয়টা প্রোগ্রাম করি থইছি, সম্পূর্ণ প্রোগ্রাম তুমারে জানাইমু মামা। দেখবায়, আমি কিন্তু স্টার অইমু, স্টার। আমারে সারা বাংলাদেশর মাইনষে চিনবো। শীঘ্রই মামা প্রোগ্রাম করিলিমু। কিতা প্রোগ্রাম দেখি ভাগনা ক চাইন বেটা? মামা, আইজকে আড্ডা দেওয়াত যাইতাম, ফ্রেন্ড বন্ধু অপেক্ষা করের। তুমারে সব প্রোগ্রাম আমি কইমু। কাইলকে মামা তুমারে প্রোগ্রাম একটা দেখাইলিমু। এ বেটা, প্রোগ্রাম করতে ভালা কথা। যে মাথাত ইতা কিতা বানছত বেটা, ইতা কিতা লাগাইছত তালত? মামা, ফ্রেন্ড বন্ধু অপেক্ষা করের আমার। তুমি তুমার কাজো যাও, আমি যাই। আচ্ছা রে বাবা, যা। মনে হয় এদিকে বইন না, তাইন কইলা বাক্কা আগে আইরা। তো আমরারে তো কইলা অনো বইতাম, তো ইনো বই থাকলাম, তানর কুনু খোঁজ খবর নাই। দেখো তো যায় না, ফোন দিয়া দেখো চাইন আবার। ফোন দেওয়া লাগবো। ফোন একটা দিয়া কত সময় বই থাকতাম ইনো? দিয়া যাইতাম আর। আসসালামু আলাইকুম ভাই, কই আছইন? ওই যেনো কইছিলা অনো বই থাকছি আমরা, আপনার তো কুনু খোঁজ খবর নাই। আইরা নি? আচ্ছা, তে আর কোনো আছে। হ্যালো, কই বা ময়না ভাই? বাক্কা সময় ধরি তো বই থাকলাম, কই তুমি? ও যে বড় একটা পুকুর, এই পুকুরটা তো বেকার পড়ি থাকছে, কেউ কুন্তা করের না। ইবার ও পুকুর ওটারে লিজ আনমু, লিজ আইন্না, কিতা কস? ঠিক আছে, আমরা আছি। পুকুর ওটারে লিজ আইন্না, তারপরে ইটাত মাছ চাষ করমু, মাছ চাষ করিয়া ইটা বড় বড় খালি রউ, পাঙ্গাস, বোয়াল, ঠিক আছে। ওটা চাষ করমু। চাষ করিয়া পত্রিকাত দিমু, ইন্টারনেটো দিমু, টুরিস্ট আইবো, দেখবো, তারপরে আমরা অইমু স্টার। মামার লগে আছো না নি? আছি, লগে আছি, মামার লগে মাতো। হয়, হয়, মামার লগে আইজকে পরামর্শ করিনি। মামারে পাইছিলাম তো, রাস্তাত পাইছিলাম, এর কারণে তো আমার দেরি অইছে। আচ্ছা। মামার লগে আলোচনা অইছে। এটা তো আগে কইতে হবে, হয়। মামা দেখবা নি, আমরারে সাপোর্ট দিবা, অবশ্য সাপোর্ট দিবা। মামা, ভালা আছো নি? ও বাবা, না ভালা আছি, তুমি কেন কিতা কররায়? মামা, ও যে বড় পুকুর দেখরায়, ইবার পুকুর একটা লিজ আনমু, লিজ আইন্না তারপরে বড় বড় বোয়াল, রউ, ফাঙ্গাস চাষ করমু, ইন্টারনেটো দিমু, পত্রিকাত দিমু, নাম করমু, টুরিস্ট আইবো, দেখবো, ছবি উঠাইবো, আমরা অইমু স্টার। ইটা আমরা পরামর্শ করছি। ই পুকুরিটার মালিক 10-12 জন। ই পুকুরিটা তোর বাবাইন্তে দিব নি, তুই যে প্রোগ্রাম লাগাইছস। মামা, তুমার দ্বারা কুনু শান্তি পাইলাম না, তুমি খালি অশান্তি আর অশান্তি। দেখ, মামার দ্বারা কিচ্ছু অয় না, যতটা প্রোগ্রাম করি সবটি প্রোগ্রাম ডেড। যাও মামা, তুমার লগে আর আরে বা, তুমার মামার কথা আগে খালি কইলে। মামা, ব্যাংকো যাইমু, লোন লইমু, টাউনো যাইমু, তারপরে বড় একটা শপিং মল তৈরি করমু। আমি অইমু মামা স্টার। ভাইগনে, আগে দোকান করবায়, দোকান করার পরে মাল তুলবায়, মাল তুলা বাদে তুমার তখন অফিসাররা আইবো, আইয়া দোকান তুমার ইনকোয়ারি করবো, দেখবো, দেখার পরে তখন তুমার এটা লোনর ব্যবস্থা করা দিবে। আমি যদি দোকান করলাম, মাল তুললাম, সব কিছু অইলো, তাইলে আমার লোনর দরকার কি? তাইলে আমার লোনর কুনু দরকারও নাই। লোন যদি দিত নায়, তাইলে আর আমি দোকানও করতাম নায়, প্রোগ্রাম ক্যান্সেল। দেখি মামা। মামা এক প্রোগ্রামে বাদশা। ভাইগনে, প্রোগ্রামটা কিতা বা? মামা, চলো তুমারে নিয়া দেখাইমু। চলো মামা। আচ্ছা, দেখি প্রোগ্রামটা কুনানো দেখতে অইবো না নি? কিতা বেটা ভাগনা, কুয়ায় লইয়া যাইতেছিস রে? মামা, আর বেশি না, একটু সামনে। মামু, আর আমার জানে মানে না, আমার তো নাই মামা, আমার পেটর মাঝে বেদনা করে। না মামা, আর তোর প্রোগ্রাম বেটা কুনানো রে বাবা, আমি নাই। তো সামনে। মামা, অউ দেখো টিল্লা। দেখছো নি? অউ টিল্লা অকটারে কাজো লাগাইবে। দেখাই নি, কত বড় টিল্লা। মামা, অউ টিল্লা অকটারে কাটমু। টিল্লার যা গাছ-গাছালি আছে, সম্পূর্ণরে ফিনিশিং দিমু। ফিনিশিং দিয়া তারপরে বড় করি নার্সারি করমু। বিদেশ থাকি বিভিন্ন ধরনর চেরা আনমু, লাগাইমু, বড় করমু, টুরিস্টরা আইবো, দেখবো, ইন্টারনেটো ছবি দিমু, আমি অইমু সবচেয়ে বড় লোক। আল্লাহ, আল্লাহ, মাক্কাল, মাক্কাল, টিল্লার উপরে বুঝি নার্সারি করতে লই আইছো। আমার কোমরর কাম শেষ, জানর কাম শেষ, অতখান ধরি লই আইছো তো তাল্লায়। টিল্লার উপরে কুন দেশো নার্সারি অয়? না পানি পাইতো গাই গাছে আর কিতা পাইতো গাই, টিল্লার উপরে কুন দেশো নার্সারি অইবো? মামা, আমার একটা প্ল্যানও তুমার গেছে চলে যায় না। আমি অতটা প্ল্যান করি, বারবার প্ল্যান করি, কিন্তু তুমার একটা প্ল্যানও তুমার গেছে আমার চলে যায় না। যাও মামা, তুমার লগে আর চলতাম না। আরে বাবা, তোর প্ল্যান টেলেন আমি নাই, আমার জান লই আল্লাহ, আল্লাহ, আমারে আটাইতে আটাইতে মারিলিছো। বন্ধু, মামায় তো কিচ্ছু করবার দেয় না, যা প্রোগ্রাম করি সম্পূর্ণ নষ্ট করি দিলায়। এবার আমার সুন্দর একটা প্রোগ্রাম আইছে। এমন একটা প্রোগ্রাম আইছে, যাইমু ঢাকাত। ঢাকাত গিয়া লইয়া আইমু লেংড়া লুলা আতুর কানা কতগুরে লইয়া আইমু। লইয়া আইয়া আর চাইরো আইদি দিমু চাইরা। তবে যাও তুমরা আনো ভিক্ষা করি, আইনা সবটি দিবায় আর সবটিরে দিমু বেতন আমি। ইটা খুব সুন্দর একটা প্রোগ্রাম বন্ধু, ইটা বিনা পুঞ্জির প্রোগ্রাম। শালার ব্যাংকও যখন আমরারে লোন দিত নায়, তাইলে তো বিনা পুঞ্জির প্রোগ্রামে ইটাই সবচেয়ে বেটার। তুমিতাইন কিন্তু আবার চেক দিতে অইবা, এইগুলা কিন্তু আবার খুব চালাক। এগুলা ভিক্ষা করবো ঠিক, কিন্তু টেকাগুলা আইনা ঠিক মতো দিত নায়। তুমিতাইন দুইজনে চেক দিবায়, আর আমি তো আর আছিও, সম্পূর্ণ সাপ্লাই দিমু, ঘর ভাড়া এখান রাখমু, রাখিয়া সবটিরে অনো থাকার খাওয়ার ব্যবস্থা করিয়া দিমু। ঈদ আইছে সামনে, ঈদও বালা একটা দিনে দিতে অইবো। কিতা কও বন্ধু? হয়, ঠিক আছে। আমার মামায় নিয়া ইয়া বাদে প্ল্যান নষ্ট করিল। আরে মামারে হুনতেও দিতাম না, বুঝতেও দিতাম না। মামা থাক, মামার কোনো দরকার নাই। মামারে ডাকতাম না। না, না, মামারে ডাকতাম না। এটা খুব সুন্দর একটা প্রোগ্রাম। কিতা কও বন্ধু? হয়, ঠিক আছে। এটা ভালো প্ল্যান। তাইলে চলো। চলো। হয়। বাগনা কই যাইবা? মামা, প্রোগ্রাম আছে, প্রোগ্রামও যাইতাম। এ বেটা বাগনা, তা প্রোগ্রাম টোগ্রাম বাদ দে রে বাবা, আর মাথার ওখান খুল, খুলিয়া আল্লাহ রসুলর দুয়াই দিয়া, আর আল্লায় যুদি দেইন, ছোটখাটো এখান দোকান লইয়া বও, বইলে হয়তো আল্লায় না করে ছোট থাকি মানুষ বড় অয়, দৌড়িও আমরা বড় অইতাম পারতাম নায়। আস্তে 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 করি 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 অনেক উপরে উঠা যায় মানুষ। পরিশ্রম না করলে মানুষ অওয়া যায় না। দৌড়ি উরে বাবা, তুই বড়টাত যাস কি? বড়টাত গেলে কি অইবো নি? ছোট একটা দোকান লইয়া বও, দেখ, মানে সুন্দর একটা জিনিস অইবো, আল্লায় সহি সালামতে তোরে চালাইবা। মামা, বুঝছি, এখন থাকি আমি ভালা অইযিমু। আর ছোটো মোটো একটা দোকান করমু, কইরা নিরাই বই থাকমু, আল্লায় যা দে তাও সবুর করি বইয়া খাইমু। আর আস্তে আস্তে আল্লায় যুদিন বড় করিল তে করবানে, আর বড় প্রোগ্রাম করতাম নায়। মাথার ওখানতা খুললে বাবা, আর যেনো যেটা লাগে আমি হেল্প করমু তোরে। আর আয় মামুর বুকো আয়, কিতা করে ও মামা, এখন তো ভালা অইয়া সুন্দর ভাবে চলমু।